ފާހަގަކުރެވޭ ކަމަކީ، ދަތުރުކުރު ވެހިކަލް ޕާކްކޮށްފަ ހުރުމުން ޓްރެފިކް ފްލޯވުމަށް ދަތިތަކެއް ހުރިކަން. އާންމު ހާލަތު ރަނގަޅު. ރައްކާ، ރައްކާ، ރައްކާ. އައްސަލާމު ޢަލައިކުމް. ރައްކާ ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިރޭގެ އެ ޕްރޮގްރާމް މި ޚާއްޞަކޮށްލާފަވަނީ، އަޅުމެންނަށް މި ހަމަ ކޮންމެ އާދައިގެ މަތިން ހަމަ ކޮންމެ ހަފްތާއަކުވެސް ބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ ތަފާތު މައުޟޫއެއް ގޮތުން. އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫއަކީ ވެސް ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫއެއް ގޮތުން މަގުމަތީގަ އުޅުމުގަ ކުޑަކުދިންގެ ރައްކާތެރިކަމަށް ސަމާލުކަން ދިނުން. މީ އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫ. އެނގިވަޑައިގަންނަވާ ފަދައިން ކުޑަކުދިންނަކީ އަޅުމެން އެންމެން ވެސް ހަމަ ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެ ކުދިންގެ ކަންކަމުގަ ހުރިހާ މާހައުލެއްގަ ވެސް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ އެއް ބައެއް ކުޑަކުދިންނަކީ. އަޅުމެން އެންމެންގެ ބެލުމުގެ ދަށުގަ ރައްކާތެރިކަމުގެ ދަށުގަ ތިބެންޖެހޭ ބައެއް. އެހެންނަމަވެސް މަގުމަތީގަ އަޅުމެންނަށް އަމަލު ކުރެވޭ ގޮތުން މަގުމަތީގަ ދިމާވާ އެކި ކަންތައްތަކުގެ ސަބަބުން ކުޑަކުދިންނަށް އަޅުމެން ބޭނުން ނުވާ ކަހަލަ ބައެއް ކަންކަން އެބަ ކުރިމަތިލާން ޖެހޭ. ޚާއްޞަ ގޮތެއްގަ ނުރައްކާތެރި ހާލަތްތަކާ ކުރިމަތިވެ، ކުޑަކުދިންނަށް ޖިސްމާނީ ބޮޑެތި އަނިޔާތަކެއް މެދުވެރިވެފަވާ އަދި ފުރާނަ ގެއްލިފަވާ ހާލަތްތައް ވެސް ހަމަ މަދެއް ނޫން. އެހެންކަމުން މި އަޅުމެން ހަމަ މި ރައްކާ ޕްރޮގްރާމް ޚާއްޞަކޮށް ޓްރެފިކުގެ މައްސަލަތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލާއިރު، ހަމަ އަލިއަޅުވާލަން ޖެހޭ ވަރަށް މުހިއްމު މައުޟޫއެއް ކަމުގަ އަޅުމެން ގަބޫލު ކުރަނީ. އެހެންކަމުން މި ހަފްތާގަ އަޅުމެން ތަފްސީލް ގޮތެއްގަ ތިބޭފުޅުންނަށް މި މައުޟޫއާ ގުޅޭ ގޮތުން މައުލޫމާތުތަކެއް ގެނެސްދޭނަން. މިރޭސް އަޅުމެންނާ އެކީގަ ވަރަށް ޚާއްޞަ ބޭފުޅުންކޮޅެއް ވަޑައިގެން އެބަ ތިއްބެވި. މި މައުލޫމާތު، މި މައުޟޫއާ ގުޅޭ ގޮތުން ތަފްސީލް ގޮތެއްގަ ތިބޭފުޅުންނަށް ދެއްވުމަށްޓަކާ. އެހެންނަމަވެސް އާދައިގެ މަތިން އަޅުމެންގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ ނުވަތަ އަޅުމެންގެ މެހެމާނުންނާ އެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމްގެ މެހެމާނުން ގޮތުގަ ވަޑައި މި ތިއްބެވި ބޭފުޅުންނަކީ އަޅުގަނޑާ ގާތު މި އިންނެވީ ޕޮލިސް ސްޓޭޝަން އިންސްޕެކްޓަރ މައުރޫފާ ސަލީމް. ދެން މި އިންނެވި ބޭފުޅަކީ ޕޮލިސް ސާޖަންޓް އަޙްމަދު ޠަލްޙަތު. ދެން މި އިންނެވީ މި ޕަބްލިކް ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީގެ ފަރާތުން ސީނިއާ ޕަބްލިކް ހެލްތް އޮފިސަރ ފާތިމަތު ޝަބާނާ. މަރުޙަބާ އިނގޭތޯ ތިން ބޭފުޅުންނަށްވެސް. އަޅުމެން ހަމަ، އަޅުމެން ފައްޓަމަސް މި ފާހަގަކޮށްލި ފަދައިން އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ހަމަ އަޅުމެން މި ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު ކަމަކާ ގުޅޭގޮތުން މަޝްވަރާ ކޮށްލުމަށްޓަކާ ނުވަތަ މައުލޫމާތު މި ބަދަލު ކޮށްލުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ރައްކާ ސިލްސިލާގެ ކޮންމެ ޕްރޮގްރާމަކީ ވެސް މުހިއްމު ޕްރޮގްރާމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން މިރޭ މީ ހަމަ ވަރަށް ޚާއްޞަ މައުޟޫއެއް ކަންނޭނގެ އަޅުމެންގެ ހުރިހާ ފަރާތްތަކަށް ވެސް. ވަކި ބައެއް ނޫން، ހަމަ ކޮންމެ ބަޔަކީ ވެސް ކުޑަކުދިންނަށް މި ދޭންޖެހޭ ސަމާލުކަން ދޭންޖެހޭ ބަޔަކަށް ވާތީ ވަރަށް މުހިއްމު މި މައުޟޫއެއް ކަންނޭނގެ. މި އެހެންކަމުން ހަމަ ފުރަތަމަ ދަންނަވާލާނަން މި މައުރޫފާއަށް. އަޅުމެންނަށް މިރޭ މި ކަނޑައެޅިފައިވާ މައުޟޫއަށް ބަލާލާއިރު، އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާ ބާއޭ ކުޑަކުދިން ގޮވައިގެން އުޅޭއިރު އަޅުމެން ނުވަތަ ކުޑަކުދިންނާ އެކީގަ މަގުމަތީގަ ހަރަކާތްތެރިވާއިރު ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ކަންތައްތަކަކީ. ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވޭނެ ކަންނޭނގެ މި މަންޒަރުތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ އަޅުމެންނަށްވުރެސް ބޮޑަށް މަގުމަތީ ކަންކަން ބަލަހައްޓަވަން އުޅުއްވާ ބޭފުޅުން ކަމަށްވާތީ. ކޮބާތޯ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ، ކޮބާތޯ އަޅުމެން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކަކީ؟ އާދެ، އަޅުމެން މި މުޖްތަމަޢުގެ މި ހުރިހާ ފަރުދުން ވެސް އެބަ ވިސްނަންޖެހޭ އަޅުމެންގެ ތުއްތު ކުދިންނާ ދޭތެރޭ، ކުޑަކުދިންނާ ދޭތެރޭ ހާއްސަ ސަމާލުކަމެއް އެބަ ދޭންޖެހޭ. ގާނޫނީ ގޮތުން ވެސް ހާއްސަ ރައްކާތެރިކަމެއް ލިބޭ ބައެއް މި ކުޑަކުދިންނަކީ ހާއްސަކޮށް. އެހެންވީމަ އަނެއް ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަމާ، އެ ކުދިންގެ ކަރާމާތަށް ގެއްލުންވާ ފަދަ ނޫނީ ކަރާމާތަށް އުނިކަމެއް އަންނަ ފަދަ އެއްވެސް ކަމެއް ވިޔަ ނުދިނުމަކީ އަޅުމެން އެންމެންގެ ކޮންމެ މީހެއްގެ ފަރުދީ ޒިންމާއެއް. އެހެންވީމަ އެ އުސޫލުގެ މަތިން ބަލާއިރުގަ ހަމަ މަގުމަތީގެ ރައްކާތެރިކަން ކުޑަކުދިންނަށް މަގުމަތީގަ މި ލިބިދޭންޖެހޭ ރައްކާތެރިކަމަކީ ވަރަށް ހާއްސަ ރައްކާތެރިކަމަކަށް އެބަ ބަލަންޖެހޭ. ދެން އެގޮތުން އަޅުން ފާހަގަކޮށްލާނަން މިހާރު މިސާލަކަށް ސައިކަލް ދުއްވާފަ ދާއިރުގަ ވެސް ކުދިންނަށް ދޭންޖެހޭ ރައްކާތެރިކަމެއް، ކުދިން ގޮވައިގެން ސައިކަލް ދުއްވާއިރުގަ އެބަ ޖެހޭ ކުދިންނަށް ރައްކާތެރިކަމަށް ވިސްނަން. މި މަގުމަތީ ހިނގާފަ ދާ މީހުން ވެސް އެބަ ޖެހޭ ކުދިންގެ ރައްކާތެރިކަމަށް ވިސްނަން. މި ކުދިން ގޮވައިގެން މަގުމަތީގެ އުޅޭ އުޅުމުގަ ވަރަށް ބޮޑަށް އެބަ ކުދިންނަށް ދޭންޖެހޭ ސަމާލުކަން އެބަ ލިބިދޭންޖެހޭ. ކުދިންނަކީ އެކުދިންގެ ރައްކާތެރިކަން ނޫނީ އެކުދިންނަށް އެ ލިބެންޖެހޭ މި ބޮޑެތި މީހުންގެ ފަރާތުން އެ ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބެންދޭންޖެހޭ ބައެއް އެކުދިންގެ އަމިއްލަ، މި އެކުދިން އަމިއްލައަށް އެ ރައްކާތެރިކަން ނުހޯދޭ ކަހަލަ ނޫނީ އެ ވިސްނުން ނާންނަ ވަރުގެ ކުދިން، ކުޑަކުދިން މި ކިޔަނީ އަޅުމެންނަށް. އެހެންމަ އެކުދިންނަށް އެ ސަލާމަތްތެރިކަން ކަށަވަރުކޮށްދިނުމަކީ އަޅުމެން ބޮޑެތި މީހުންގެ ޒިންމާއެއް. އަޅުމެން ހަމަ ފާހަގަކުރި ފަދައިން، އަމިއްލަ ހާލާގެން އެކަނި ނޫޅެވޭ ބައެއް ކުޑަކުދިންނަކީ. އެ އަޅުމެންގެ ރައްކާތެރިކަމާ އެހީތެރިކަން ބޭނުން މިވަނީ ވެސް އެހެންވެގެން ކަންނޭނގެ. އަޅުމެންގެ ބަލަދުވެރިކަމުގެ ދަށުގަ މި ތިބެނީ. މަގުމަތީގަ އަޅުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް އެބަ ފެނޭ ސައިކަލުގަ، ކާރުގަ ކަމުގަ ވީނަމަވެސް ކުޑަކުދިން ގޮވައިގެން ދުއްވާތަން. ބައެއް ފަހަރު މިސާލަކަށް ކާރުގަ ދާއިރު ކާރުގެ އަޅުމެންނަށް އެބަ ފެނޭ މި ކާރުގެ ބިއްލޫރިގަނޑު ތިރިކޮށްލާފަ ކުދިން އެބަ ތިބޭ ދޮރުން ބޭރު ބަލަހައްޓައިގެން. މި ކަހަލަ ގޮތަކަށް އެބަ ފެނޭ. އަދި ދުއްވާއިރު ވެސް ހަމަ މި އަޅުމެންނަށް ވަރަށް ނުރައްކާތެރި ހާލަތުގަ ސައިކަލުތަކުގަ ވެސް އެބަ ފެނޭ ކުޑަކުދިން. ކުޑަކުދިން ގޮވައިގެން އުޅަނދު ދުއްވާއިރު، ސައިކަލު ފަދަ އުޅަނދުތައް ދުއްވާއިރު އަދި ކާރު ކަމުގަ ވީނަމަވެސް، ކޮބައިތޯ މި ބޮޑެތި މީހުން ދުއްވާ ފަރާތްތަކުން ބެލެނިވެރިން ސަމާލުކަން ދޭންޖެހޭ މުހިއްމު ކަންތައްތަކެއް؟ ކިހާވަރަކަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއްތޯ މި؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި އަޅުގަނޑުމެން މި ބޮޑެތި މީހުން ކުޑަކުދިން ގޮވައިގެން ދުއްވާ އެއްޗެއް ދުއްވާއިރުގަ ސަމާލުވާން ޖެހޭ ކަންތައްތައް އެއްގަމު ދަތުރުފަތުރު ގާނޫނު އަޅުގަނޑުމެންނަށް އެބަ ބުނެދޭ. އަޅުގަނޑު ހަނދާންވަނީ 56 ވަނަ މާއްދާގައި އެބަ ބަޔާންކޮށްދޭ، އެކަނި ހާލާގެން ނޫޅެވޭ ކުއްޖެއް ގޮވައިގެން ސައިކަލެއްގަ ދަތުރުކުރާ ނަމަ، އެ ކުއްޖަކާ އެއްކޮށް އެ ދުއްވަން އިންނަ ޑްރައިވަރަކާ އެއްކޮށް ކަމަރެއް، ޝީޓު ކަމަރެއް އެޅުވެން ވާނެ ކަމަށް. ދެން މި ޝީޓު ކަމަރު އެޅުވެން ވާނެ ކަމަށް ގާނޫނުގަ މިހެން ބަޔާންކޮށްފަ، އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގަ ބަޔާންކޮށްފަ އިންނަނީ. ދެން މި ކަމަރަކީ ކުއްޖާއާ ގުޅޭ ކަމަރެއްތޯ މި ކަނޑައަޅަން މި ޖެހެނީ ކުއްޖާ ގޮވައިގެން އެ ދަތުރުކުރާ ފަރާތް. މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ވިސްނަންޖެހޭ ވަރަށް ތުއްތު ކުދިން ފެށިގެން 5 އަހަރަކާ ދޭތެރެއަށް ދާން ދެން އަޅުގަނޑުމެން އަމިއްލަ ހާލާގެން ސައިކަލުގަ ބޭންދީމަ ނީނދެވޭވަރު ކުދިން ގޮވައިގެން އެބަ ދަމު. ދާއިރުގަ މި ވަރަށް ތުއްތު ކުދިން މިސާލަކަށް އަނެއް ގާތްގަނޑަކަށް 6 މަންތް ވަރު ކުދިން ގޮވައިގެން އަޅުގަނޑުމެން ދާއިރުގަ އެންމެ އެކަށީގެނެއް ނުވޭ އަޅުގަނޑުމެން ހަމަ ތުނި ހިމަ ކަމަރެއް އަޅައިގެން ދިޔުން ދެއްތޯ. އޭގެ ބަދަލުގަ ކެރިޔާ އެބަހުރޭ، ކެރިޔާއެއްގަ އަޅުގަނޑުމެން ދަތުރުކުރަންޖެހޭ. މިސާލަކަށް އެ ގާނޫނު ހަމަ އެއާއެކު ގާނޫނުގަ އެބަ ބުނޭ ސައިކަލް އެ ދުއްވަން އިންނަ ފަރާތް ކުއްޖެއް ގޮވައިގެން ދުއްވާއިރުގަ އޭނަގެ ފަޔާ އަތާ އިންނަން ޖެހެނީ ސައިކަލަށް ސަމާލުކަން ދެވޭ ވަރަށް ރެޑީވެފަ އިންނަން ޖެހެނީ ސައިކަލަށް ސަމާލުކަން އޭނަ ދޭން ވާނެ ކަމަށް. އެ މާނައަކީ ކުއްޖެއް ގޮވައިގެން އަޅުގަނޑުމެން ދަތުރު ކުރާއިރުގަ މި ބުނާހެން ތަންކޮޅެއް ތުއްތު ކުއްޖެއް ގައިގަ ކުއްޖަކާ ނުގުޅޭ ކަމަރެއް އަޅައިގެން އަޅުގަނޑުމެން ދާނަމަ އެއް އަތް އިންނާނެ އަބަދުވެސް ކުއްޖާ ސަމާލުކަން ދީފަ އެއް އަތުން ދުއްވާނީ. މިހާރުގެ ހުންނަ ބައެއް ސައިކަލްތަކަކީ ހަގީގަތަށް ބުނަންޏާ އެއާ ބްލޭޑް ކަހަލަ ސައިކަލްތަކަކީ އަތަށް ހުރިހާ ކަމެއް ދޫކޮށްފަ ހުންނަ ސައިކަލްތައް. ފައިގެ އެއްވެސް ކަހަލަ ރޯލެއް މިހާރު ނެތް. ތަންކޮޅެއް ކުރިން ވޭވްގަ އެބަ އިނދޭ ފަޔަށް ގިޔަރު ދެއްތޯ، ބްރޭކް އެއްޗެހި ދޫކޮށްލާ. އެކަމް މިހާރުގެ ހުންނަ ގިނަ ސައިކަލްތައް މި ޒުވާނުން ވެސް ގިނަ ދުއްވާ ސައިކަލްތަކަކީ އަތަށް އޭގެ ގިނަ ބާރުތައް ދީފަ ހުރި ސައިކަލްތައް. އެހެން އަޅުގަނޑުމެން އެ ކުއްޖެއް ގޮވައިގެން، އެކަނި ހާލާގެން ނީނދެވޭވަރު ކުއްޖެއް ގޮވައިގެން އަޅުގަނޑުމެން ދަތުރު ކުރާ ނަމަ، ތަނަކަށް ދާނަމަ އަޅުގަނޑުމެން އެ ކުއްޖަކާ ގުޅޭ ބެލްޓެއް އިޚްތިޔާރު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތަންކޮޅެއް ތުއްތު ކުއްޖެއް ނަމަ ކެރިޔާއެއް އެބަ އިޚްތިޔާރު ކުރަން ޖެހޭ. ހަމަ އެއާއެކު އެ ގާނޫނުން އެ ބުނާ ގޮތަށް އެ އަމަލު ނުކޮށްފިނަމަ، އޭގެ އަޅުގަނޑުމެންނަށް އެބަ ހުރި އަދަބުތަކެއް ވެސް ކަނޑައެޅިފަ. ކިހިނެއްތޯ ފާހަގަކުރަނީ މި ޝަބާނާ، އަޅުމެންނަށް މި ސިއްހީ ގޮތުން ބަލާލި ކަމުގައި ނަމަވެސް ހަމަ މި ކުދިންނަށް ވަރަށް ބޮޑެތި ޖިސްމާނީ އަނިޔާތަކެއް ލިބިގެން މި ހޮސްޕިޓަލްތަކަށް ގެންދަން ޖެހޭ. އެބަ މަގުމަތީގަ މިހެން ދިމާވާ ހާދިސާތަކުން ބައެއް ފަހަރު ކުދިން މި ފުރާނަ ގެއްލޭ ހާދިސާތައް ވެސް ހަމަ ހިނގާފަ އެބަހުރި. ކިހާވަރަކަށް އަޅުމެން ސަމާލުކަން ދޭން ޖެހޭ އޭރިއާ ނުވަތަ ދާއިރާގެ ވާހަކަތައް އަޅުމެންނަށް މި ދެއްކެނީ؟ މަގުމަތީގެ މި ކުޑަކުދިންގެ ރައްކާތެރިކަމަށް ބަލާއިރުގަ، ހިނގާފަ ދާއިރު ވެސް ބެލެނިވެރިން އެބަޖެހޭ ކުޑަކުދިން މަގާ ވީ ފަރާތުގަ ނުބަހައްޓާ، އަތުގަ ހިފައިގެން ހިނގާފަ ދިޔުން. ދެން މަގު ހުރަސް ކުރާއިރު ވެސް ހަމަ ބެލެނިވެރިން އެބަޖެހޭ ޒިބްރާ ކްރޮސް ބޭނުން ކުރަން މަގު ހުރަސް ކުރަމުން ދާއިރު. ނޫނީ ހަމަ އެކްސިޑެންޓް ވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑުވާނެ. ދެން ސީޓް ބެލްޓާ ހެލްމެޓަށް ބަލާލަ، ޑަބްލިއުއެޗްއޯއިން ރިކޮމެންޑޭޝަންތަކެއް ދެއްވާފަ އެބަހުރި. އަނީ 5 އަހަރުން ދަށުގެ ކުޑަކުދިންނަށް ރައްކާތެރިއެއް ނޫނޭ ސައިކަލް ދުއްވުން. ދެން އޭގެ އިތުރުން އަދި މިހާތަނަށް 2 އަހަރުން ދަށުގެ ކުޑަކުދިންނަށް، 2 އަހަރުން ދަށުގެ ކުޑަކުދިންނަށް އެކަށީގެންވާ ކަހަލަ ހެލްމެޓެއް ނޫނީ ސީޓް ބެލްޓެއް އަދި ތައްޔާރު ކުރެފަކާސް ނެތޭ. އެހެންވީމަ އަނެއް އަޅުގަނޑުމެން ހަމަ ސައިކަލް ދުއްވާއިރު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ އުމުރު ފުރާގެ ކުދިން ސައިކަލްގަ ދަތުރު ނުކުރުން. ތަނަކަށް ދާން ދަތުރު ކުރަން ޖެހޭ ފަދަ ހާލަތްތަކުގަ ވެސް އެހެން ގޮތެއް އެބަ ހިޔާރު ކުރަން ޖެހޭ ކާރު ނަމަވެސް. އަޅުގަނޑު އެތަނުން މި ތި ވިދާޅުވި ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތަކުގެ ވާހަކަ ވިދާޅުވީމަ އަޅުމެންނަށް ދެން ވަރަށް ގިނަ ފަހަރަށް ފެނޭ ވަރަށް ތުއްތު އުމުރުގެ ކުދިން ވެސް ހަމަ މި ބެލްޓް ނުވަތަ މި ދަބަސް ކުދިން އުފުއްލަން ޚާއްޞަ ކުރެވިފަ ހުންނަ ތަކެތީގަ ސައިކަލުގަ ވެސް ގެންދެވޭތަން. ތި ވިދާޅުވާ ގޮތުން ނަމަ އެ ތަކެއްޗަކީ އެއްގޮތަކަށް ސައިކަލު ކަހަލަ ތަކެތީގަ ކުދިން އުފުލުމަށް ޚާއްޞަ ކުރެވިފަ ހުރި ތަކެއްޗެއް ނޫން އެހެންނޫންތޯ؟ އެހާ ރައްކާތެރިއެއް ނޫނޭ އެ އުމުރު ފުރައިގެ ކުދިން ސައިކަލުގަ ދަތުރު ކުރާކަށެއް. އަދި އަޅުމެންނަށް މި ދެއްކޭ ވާހަކަ ހަމަ އަޅުމެންނަށް މި ޝަބާނާސް ފާހަގަކުރާފަ ތޯލަތު މި ކުދިން ގޮވައިގެން ދަތުރު ކުރާއިރު ޚާއްޞަ ގޮތެއްގަ މި ހިނގާފަދާ ފަރާތްތަކުގެ މި ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުރި ކަމުގަ ވާ، ޚާއްޞަކޮށް ކުދިން ގޮވައިގެން ޕޭމަންޓް މަތިން ހިނގާފަ ދާއިރުވެސް އަޅުމެން ސަމާލުކަން ދޭންޖެހޭ ވާހަކަ. ހަމަގައިމުވެސް ހިނގާފަ އަދި ދިޔަ ކަމުގަ ވީނަމަވެސް އަޅުމެންނަށް މި ނުކުމެވެނީ ވަރަށް ގިނަ އަދަދެއްގެ ދުއްވާތަކެތި ހަމަ ދެކޮޅަށް މި މެދު ނުކެނޑި ދުއްވަމުން ދާ މަގަކަށް މި ނުކުމެވެނީ. ކިހާވަރަކަށް ސަމާލުކަން ދޭން އެބަ ޖެހޭތޯ، ކިހާވަރަކަށް ވިސްނަން އެބަ ޖެހޭތޯ ހިނގާފަ ދާ ފަރާތްތަކުން ވެސް ކުޑަކުދިން ގޮވާ މަގުމައްޗަށް ނުކުންނަ ކަމަށް ވާނަމަ، މި ނުކުމެވެނީ މަގުމައްޗަށް ކަން، އަދި މި މަގުމަތީގެ ހާލަތު އޮތީ ކިހިނެއްކަން، ކިހާވަރަކަށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް އެބަހުރިތޯ މަގުމަތީގަ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ ޝަބާނާ އެ ފާހަގަކުރެއްވީ. އަޅުގަނޑުމެން ތުއްތު ކުދިން ދެންމެ ކޮންމެސް ފާހަގަކޮށްލާ، އެއީ އެމީހެއްގެ އަމިއްލަ ހަދައިގެން ނޫޅޭވަރުގެ ކުދިން. އެހެންވީމަ މަގުމަތީގަ އެކުއްޖާ ބަހައްޓާފަ ހުންނަ ސައިޑުން ކޮންމެ ކަހަލަ ޑިސިޝަނެއް ވެސް އެކުއްޖާ ނަގާފާނެ. އަތުން ދޫވެގެން ދުއްވާ ވެސް ހިނގައިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބެލެނިވެރިޔަކު ކުއްޖެއް ގޮވައިގެން ދާނަމަ، މަގުމަތިން ހިނގާފަ ދާނަމަވެސް، އަދި ސައިކަލެއްގަ ދުއްވާފަ ދިޔަ ނަމަވެސް، ކާރެއްގަ ބައިންދަން ދިޔަ ނަމަވެސް، އެ ބިއްލޫރިގަނޑު ތިރިކޮށްގެން އަތެއް ކަމެއް ކޮށްފާނެ ކަމަށް އަޅުގަނޑުމެން ވިސްނާން ޖެހޭ. މާނައަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ސަމާލުވާން ޖެހޭ. ހަގީގަތަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ކަމަކީ މަގުމަތީގަ ބާރަށް ދުއްވާ މީހުން އެބަ އުޅޭ. އެ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. ހަމަ އެއާއެއްކޮށް ސައިކަލް ދުއްވުމުގެ ވަރަށް ފަރިތަ، އެކަމަކު އެ މީހާގެ ހިތުގަ ވަރަށް ފަރިތަ ވިޔަސް ނުފަރިތަ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ މަގާވީ ފަޅިން، މަގުގެ ދުއްވާ ފަޅިއަށް އަޅުގަނޑުމެން ކުއްޖަކު ގޮވައިގެން ދާނަމަ، އެ ކުއްޖާ ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުމެންގެ ޕޭމަންޓްތަކަކީ އެހާ ފުޅާ ޕޭމަންޓްތަކެއް ނޫން. އެހެންވީމަ ކުއްޖަކު ގޮވައިގެން ހިނގާފަ ދާއިރުގަ ފަހަރެއްގަ ހުރަސްކުރާ ހުރަސްކުރުމުގަ މިސާލަކަށް އެބަ ހުރޭ ބައެއް ތަންތާގަ ގަސް އިންދާފަވެސް. އެތަނަކުން ނުކުންނައިރުގަސް ކުއްޖާ މި ނުކުންނަނީ ފުރަތަމަ މަގާވީ ފަޅިއަށް. ހަމަ އެގަޑީގަ ބާރު ސްޕީޑުގަ އަންނަ ސައިކަލެއް އައުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެންގެ ބެލެނިވެރިޔާ ވަރަށް ބޮޑަށް ސަމާލުކަން ބަހައްޓަން ޖެހޭ. ދެން ހަމަ މިއާއެއްކޮށް ސައިކަލުގަ އަޅުގަނޑުމެން ދާއިރުގަ މިސާލަކަށް ވަރަށް ބޮޑެތި ވެހިކަލްތައް މިދަނީ. ކޮންޓެއިނާ ވެހިކަލްތަކެއް ވެސް އެބަ ދަތުރުކުރޭ. ދާއިރުގަ އަޅުގަނޑުމެން ތުއްތު ކުއްޖެއް އިންނައިރުގަ އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން އެއް އަތުން ކުއްޖާ އަތުގަ ހިފައިގެން އަޅުގަނޑުމެން ދުއްވާފަ ދާއިރުގަ ބޮޑެތި އެއްޗެހިތައް އޯވަޓޭކް ކުރަން، ބޮޑެތި ވެހިކަލްތައް އޯވަޓޭކް ކުރަން އަޅުގަނޑުމެން ދާއިރުގަވެސް ދެކޮޅަށް ދުއްވާ މަގުތައް މިސާލަކަށް ބޮޑުތަކުރުފާނު މަގު، މަޖީދީ މަގު ކަހަލަ މަގުތައް އެކޮޅަށް ދުއްވާއިރުވެސް ހަމަ އަނެއްކޮޅުން އަޅުގަނޑު މި ބުނާހެން އެއްކަލަ ނުބަލާ އަންނަ މީހަކު އުޅެދާނެ. މީގަ އިސްލާހު ކުރުން ފެށިގެން މި އަންނަނީ ދެން އަޅުގަނޑު ބުނަންޏާ ހަމަ އަމިއްލަ ނަފްސުގެ ހިސާބު. އެހެންވީމަ ކޮންމެ މީހަކުވެސް އެ ދުއްވާ މީހާވެސް، ހިނގާފަ އަންނަ ދާ މީހާވެސް، އެ ދެކޮޅުން އެ ދުއްވާ ފަރާތް އެބަ މަގާ ދިމާލަށް ބަލަން ޖެހޭ. އެކަމަކު އަޅުގަނޑު ކުރިން މިބުނިހެން ގަބޫލުކުރަން ޖެހޭ ކަމަކީ ކޮންމެވެސް މީހަކު ނުބަލާ ނޫނީ ކޮންމެވެސް ކަމެއް މީހެއްގެ އިހުމާލުން ކަމެއް މި ދިމާވަނީ. އެހެންވީމަ އެކަންތައްތަކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ބެލެނިވެރިން ސަމާލުކަން ބަހައްޓަން ޖެހޭނެ. އަދި އަޅުމެންގެ ޕްރޮގްރާމްގަ އަދިވެސް ހަމަ އިތުރު ވާހަކަތައް އެބަ ހުރި. ކުރިން ހުރި ވާހަކަތަކަށް ދިއުމަށް ކުރިން އަޅުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް މެދުކަނޑާލަން. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން ހަމަ ދެންމެ މި މެދު ކަނޑާލިއިރު ދައްކަމުން ދިޔަ ވާހަކަ އަޅުން ފަށާނަން. ދެން މި ޝަބާނާ ފާހަގަކުރެއްވިއިރު މި ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތަކުގެ ވާހަކަ ދެން އަޅުމެންގެ ރާއްޖޭގަ ދެން އާއްމުކޮށް އަޅުމެންނަށް މި ފެންނަނީ ހަމަ ކިތަންމެ ތުއްތު އުމުރެއްގެ ކުއްޖަކު ވެސް ހަމަ ސައިކަލުގަ ގެންދިއުމަކީ އަނެއްހެން މާބޮޑު މައްސަލައެއް ކަމަކަށް ހަމަ ގައިމުވެސް މަގުމައްޗަށް ބަލާލީމަކާ އަޅުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން މި ތޮލްހަތު ފާހަގަކުރެއްވި ފަދައިން ބައެއް ކަހަލަ މި އަޅުމެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް ހުއްޓަސް އެ މާބޮޑު މަނާކަމަކަށް ވެގެން އެކަން މި ހުއްޓުވާކަށް މަސައްކަތެއް ކުރެވޭތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ކިހާވަރަކަށް ތިބޭފުޅުންނަށް މި މަގުމަތީގަ މި ކުޑަކުދިން ގޮވައިގެން އުޅުމުގަ، ޚާއްޞަކޮށް ދުއްވާ ތަކެއްޗާ އެކީ ކުޑަކުދިން ގޮވައިގެން ދުއްވުމުގަ، ދުއްވާ ތަކެތި ގިނަ މާހައުލުތަކަށް ނުކުތުމުގަ ސަމާލުކަން ދޭންވާ ކަންތައްތަކާ ބެހޭގޮތުން، ޚާއްޞަކޮށް އެ ކުދިންނަށް ދިމާވެދާނެ ގެއްލުންތަކުން ރައްކާތެރި ކުރުމާ ބެހޭގޮތުން މި ހޭލުންތެރި ކުރުމުގެ މަސައްކަތްތައް ކުރެވޭ ބާއޭ؟ އަދި އެކަމަށް އާއްމުން ހޭލުންތެރި ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއް ބާއޭ؟ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އެ ހޭލުންތެރި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހުރިހާ ކަމެއް ވެސް މި ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމްގެ ތެރެއިން ރައްޔިތުންނަށް މި ހުރިހާ މައުލޫމާތެއް ވެސް ލިބެމުން ދަނީ. އެގޮތުން ހަމަ ކުޑަކުދިންގެ ރައްކާތެރިކަން، މަގުމަތީގެ ރައްކާތެރިކަމަށް ވެސް ހަމަ ހޭލުންތެރިކަން އިތުރުކުރަން އެބަ ޖެހޭ ބެލެނިވެރިންނާ ދުއްވާ މީހުންނާ ހަމަ. އެގޮތުން އަނެއް ރާއްޖޭގެ ހެދިފަ ހުރި ގަވާއިދުތައް، އެ ގަވާއިދުތަކަށް އަމަލުކުރަން އެބަ ޖެހޭ ހިނގާ އުޅުމުގަ ދުއްވާއިރުގަ ވެސް. އަމަލު ނުކުރާނަމަ ހަމަ ވަރަށް ހިތާމަވެރި ހާދިސާތައް، މި ވަރަށް ހިތާމަވެރި ހާދިސާތައް ކުރިމަތި ވެފަ އެބަހުރި. އެގޮތުން ހަމަ ކުޑަކުދިންގެ ފުރާނަތައް ވެސް ގޮސް އެބަހުރި ހަމަ މަގުމަތީގެ އެކްސިޑެންޓްތަކުގެ ސަބަބުން. އަޅުމެންނަށް މި ކުޑަކުދިންނަށް ދޭންވާ ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން ލިބޭ ގެއްލުންތަކުގެ ވާހަކަ މި ދައްކާލީ. އަޅުގަނޑު ހިތަށް އަރަނީ ތޮލްހަތު ކޮބާ ބާއޭ، މި ސަމާލުކަން ނުދިނުމުގެ ސަބަބުން އަޅުމެންނަށް މި ކިހާ ވަރެއްގެ ނުރައްކަލެއް އޮތް ކަމެއް ކަމުގެ ވާހަކަތޯ އަޅުމެންނަށް މި ދައްކާލެވެނީ. މީގެ ސަބަބުން އަޅުމެންގެ ދަރިންނަށް ތުއްތު ކުދިންނަށް ކިހާ ވަރެއްގެ ނުރައްކަލަކާތޯ މި ކުރިމަތިލާން ޖެހެނީ. ތިބޭފުޅުންނަށް މިހާތަނަށް ދިމާވި ބައެއް ކަހަލަ ކަންތައްތަކާ މަންޒަރުތަކާ އަދި މަސައްކަތް ކުރައްވާއިރު މި ދިމާވާ ކަންތައްތަކުގެ ސަބަބުން ކިހާ ވަރަކަށް މިކަން ފާހަގަކުރެވޭތޯ؟ އެއްވެސް ޝައްކެއް ނެތް، އަޅުގަނޑުމެންގެ އިހުމާލުން އެ އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ލިބޭ ގެއްލުމަކީ އެއީ ވަރަށް ބޮޑު، އަޅުގަނޑުމެންނަށް އޭތި ޓޮލަރޭޓް ނުކުރެވޭނެ ވަރަށް ބޮޑު ގެއްލުމެއް ވެގެން އެ ދަނީ ހަގީގަތުގައިވެސް. އަޅުގަނޑުމެން ދެން ކުޑަކުދިން މި ކިޔަނީ ގާތްގަނޑަކަށް 18 އަހަރު ނުފުރޭ ކުދިންނަށް ދެއްތޯ؟ އެހެންވީމަ ވޭތުވެދިޔަ ތަނަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އަނެއް އެކްސިޑެންޓްތަކުގަ، މަގުމަތީ އެކްސިޑެންޓްތަކުގަ އެބަހުރި 18 އަހަރު ނުވާ ކުދިން ދުއްވައިގެން އެކްސިޑެންޓް ވެފަ. ހަމަ އެއާއެކު ދާދި ފަހުން ހިނގާދިޔަ ހާދިސާއެއް ޕިކަޕެއްގަ، އަނެއް ބާރަށް ދުއްވާފަ ޕިކަޕެއްގަ ޖެހި ކުއްޖަކު ނިޔާވި ހާދިސާވެސް. ހަމަ އެއާއެކު ހިނގާފަ އެބަހުރި ހާދިސާތައް އަނެއް މި ބުނާހެން މަގާވީ ފަޅިއަށް ކުއްޖާ ނެރެގެން ދާއިރުގަ ސައިކަލުން އެ ކުއްޖާ ގަޔާގަ ޖެހިފަ ހިނގާފަ ހުރި ހާދިސާތައް ވެސް އެބަހުރި. ހަމަ އެއާއެކު ހާދިސާތައް ހިނގާފަ އެބަހުރި ފިހާރަތަކުން ކުއްޖަކު ނުކުންނަ އިރު، އެންމެ ފުރަތަމަ ބެލެނިވެރިޔާއަށްވުރެ ކުރިން ކުއްޖާ ނުކުތުމުގެ ސަބަބުން ހިނގާފައިވާ ހާދިސާތައް ވެސް އެބަހުރި. މިކަހަލަ ހާދިސާތަކަކީ މީ އަޅުގަނޑުމެންނަށް އެއްކަ ކުރިން އަޅުގަނޑު މި ބުނިހެން އެކަމަށް ބަހައްޓަންޖެހޭ ސަމާލުކަން ނުބެހެއްޓުމުގެ ސަބަބުން ދިމާވަމުންދާ ކަންތައްތައް. މިކަހަލަ ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. ކަމަކީ އަޅުގަނޑުމެން އެ މި ކުރިން ފާހަގަ ކުރިހެން އެ ކުއްޖާއަކީ އެއީ ކޮންމެވެސް ކަމެއް ކޮށްފާނެ ކުއްޖެއްކަން ދަނެގެން އެ ފުރަތަމަ ނުކުތުމުގެ ކުރިން ފިހާރަޔަކުން ނުކުންނަ އިރުގަވެސް ފުރަތަމަ ބެލެނިވެރިޔާ ނުކުމެފަ ދެން ކުއްޖާ ނެރުން. އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ސަމާލުކަން އެބަ ދޭންޖެހޭ. ތޮލްހަތު އެ ފާހަގަކުރި ފަދައިން އަޅުމެން ހަމަ މިހާތަނަށް އަދި މި ދައްކާލެވުނީ މި ބެލްޓް އޮޅުވައިގެން ދުއްވާވަރުގެ ތުއްތު ކުދިންގެ ވާހަކަ. އެހެންނަމަވެސް ކުޑަކުދިންގެ އުމުރު ފުރާގަ އަޅުމެން މި ބަލަނީ ގާނޫނީ ގޮތުން ވެސް 18 އަހަރުން ދަށުގެ ކޮންމެ ކުއްޖަކީ ކުޑަ ކުއްޖެއް ކަމަށް މި ބަލަނީ. އެހެންކަމަށް ވާނަމަ، މި އެބަ ވިސްނާލަން ޖެހޭ ކަންނޭނގެ އަޅުމެން ކުޑަކުދިންގެ ސަމާލުކަމަށް ރައްކާތެރިކަން ދިނުމުގެ ވާހަކަ ދައްކާއިރު، ބައެއް ފަހަރު އަޅުމެންނަށް މި ބޮޑެތި އެކްސިޑެންޓްތަކުގެ ވެސް އެބަ މައުލޫމާތު ފުލުހުން އާއްމު ކުރާ ހިސާބުން އާއްމު ކުރެވިގެން ދާއިރު އެބަ ފާހަގަކުރެވިގެން ދޭ އެކްސިޑެންޓްތައް ހިނގުމުގަ ވަރަށް ބޮޑު މެދުވެރިޔަކަށް ކުޑަކުއްޖަކު ވެފަ ހުރިކަން. މިސާލަކަށް 18 އަހަރުން ދަށުގެ ކުއްޖަކު ސައިކަލް ދުއްވީ ލައިސަންސް ނެތި މިކަހަލަ ހާދިސާތައް އެބަހުރި. އަދި މީގެ އިތުރުން 18 އަހަރުން ދަށުގެ ކުދިން މި ވެހިކަލްތައް ބޭނުން ކޮށްގެން އަދި ސައިކަލް ދުއްވުމުގެ އިތުރުން މިސާލަކަށް ރޭސް ޖެހުން ނޫނީ ސްޓަންޓު ޖެއްސުން މިކަހަލަ ކޮންމެސް ކަމެއް ކޮށްގެން ބޮޑު އަނިޔާއެއްވެ މި ވަރަށް ބޮޑު ހާދިސާއެއް ހިނގާ ދާކަމުގެ ވާހަކަ ވެސް މައުލޫމާތު އާއްމުވެގެން ދޭ ބައެއް ފަހަރު. ކޮބާތޯ ކުޑަކުދިންނާ ގުޅުން ހުރި މިކަހަލަ މައްސަލަތައް މަދުކުރުމަށްޓަކާ ކިހާވަރަކަށް މަސައްކަތް ކުރެވޭތޯ؟ އަދި މި ދެންމެ މި ފާހަގަކޮށްލި ވަރަށް ރަނގަޅު ވާހަކައެއް ތީ. މިހާރު އަޅުމެން މި ދެކެވެމުން މިދަނީ މަގުމަތީގަ ކުދިންނަށް ދޭންޖެހޭ ރައްކާތެރިކަމުގެ ވާހަކަ. ދެއްތަ މަގުމައްޗަށް ކުދިން ނެރޭއިރުގަ ކޮންމެ ކުއްޖަކީ 18 އަހަރުން ގާނޫނީ ގޮތުން އަޅުމެން މި ބަލަނީ ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނަނީ 18 އަހަރު ނުފުރޭ ކޮންމެ ކުއްޖަކީ ކުޑަ ކުއްޖެކޭ. އެހެންވެއްޖެއްޔާ އެއީ ހަމަ ގާނޫނީ ގޮތުން އެ ލިބެންޖެހޭ ކުޑަ ކުއްޖަކަށް ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބެންޖެހޭ މީހެއް ކުއްޖެއް. އެހެންވީމަ އަނެއް މި އަޅުން ފާހަގަކޮށްލާނަން ހަމަ މި ލައިސަންސް ނެތް ސައިކަލް ދުއްވުން މި މިހާރު އަޅުމެންގެ މި މުޖުތަމަޢު ތެރޭ ވަރަށް އާއްމުވެފައި އޮތް ކަމެއް. ހާއްސަކޮށް ސައިކަލް ހަމަ މި 18 އަހަރު ނުފުރޭ ކުދިން ލައިސަންސް ނެތް ސައިކަލް ދުއްވުމަކީ އަޅުމެންނަށް މިހާރު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަވެފައި ކަމެއް. ދެން މީގަ އަޅުމެން ވިސްނާލަން ޖެހެނީ މި ކުދިން ވެސް ހަމަ މި ސައިކަލް މި ދުއްވަން މަގުމައްޗަށް މި ހުށައެޅެނީ ކޮންމެސް ބޮޑު މީހެއްގެ އިހުމާލުންކަން. އެ ސައިކަލްގެ ތަޅުދަނޑި ކުޑަކުއްޖަކަށް ހަވާލުކުރާއިރުގަ އަޅުންގެ އަމިއްލަ ޒިންމާ، ފަރުދީ ޒިންމާ ކޮބާތޯއޭ؟ ކުޑަކުއްޖާއަކީ ހަމަ ގައިމުވެސް 18 އަހަރު ނުފުރޭ ކުއްޖެއް ވެއްޖެއްޔާ އޭނަ އަތުގަ ލައިސަންސެއް ނޯންނާނެ. މަގުމައްޗަށް ކުއްޖާ ހުށައެޅެނީ މި ނުރައްކަލެއްގެ ތެރެއަށް. އެހެންމަ އެ ކަންތައްތައް އަޅުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން. ދެން ހަމަ 18 އަހަރު ނުފުރޭ ކުޑަކުދިން ހަމަ ސައިކަލް ދުއްވައިގެން އެބަހުރި ބޮޑެތި ހާދިސާތައް ހިނގާފަ. މި ކުދިންނަށް ވެސް އެބަހުރި މި އަނިޔާ ލިބޭ ހާލަތްތައް ކުރިމަތިވެފަ. އޭގެ އިތުރުން އެބަހުރި ހަމަ މީހުންގެ ފުރާނަ ގެއްލޭ ކަހަލަ ހާދިސާތައް، އެކްސިޑެންޓްތައް ހިނގާފަ މިހާތަނަށް. އެހެންމަ މި ހަމައެކަނި މަގުމަތީ ހިނގާ ބިނގާވެ އުޅުމުގަ ކުދިން ގޮވައިގެން އުޅުމަކުން ނޫން، ކުއްޖާ މަގުމައްޗަށް އޭނަގެ އަމިއްލަ އިހްތިޔާރުގަ ނިކުންނަ ކުއްޖާ ވެސް އެބަ ޖެހޭ ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭން އަޅުމެން. މި ފާހަގަކޮށްލައިފި ކުރިން ކުދިން މި މަގުގެ އެއްޗިހި ދުއްވާ ފަޅިއަށް ކުއްޖާ ލައިގެން ދާ މައްސަލަ ވަރަށް ގިނައިން ހަމަ އަޅުމެންނަށް ފާހަގަވާ ކަމެއް. މި ފެނިފަ އެބަހުރި މިކަހަލަ މަންޒަރުތައް ވެސް ހަމަ މި ފޯނުގަ ހުރެގެން ހިނގާދާނެ ކުއްޖާ މަގުމައްޗަށް މަގާ ވީ ފަޅިއަށް، އެއްޗިހި ދުއްވާ ފަޅިއަށް ކުއްޖާ ބަހައްޓައިގެން. މި ކުރިން ފާހަގަކޮށްލިހެން ގޭދޮރުން ނިކުންނައިރު ހަމަ ކުއްޖާ، ފުރަތަމަ ކުއްޖާ ނެރެލަފާނެ. މި އަޅުމެން ހަމަ، މި އަޅުމެން ބޮޑެތި މީހުން ހަމަ މި ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތައް މި ހުންނަނީ. ސައިކަލް ތަޅުދަނޑި މި އެބަ ޖެހޭ ކުޑަކުއްޖެއްގެ އަތު ނުޖެހޭ ހިސާބުގަ ރައްކާ ކުރެވިފަ އޮންނަން. ވަރަށް ގިނަ ފަހަރު ބުނާނެ ނޭނގޭ ސައިކަލް ނަގައިގެން ދިޔަ ކަމެއް ކަމަށް. އަޅުންގެ ސައިކަލް އަޅުން ބެލުން ދަށުގަ ހުންނަ އެއްޗެއް އަޅުން ބަލަން އެބަ ޖެހޭ އެ ކުދިންނަށް ރައްކާތެރި ގޮތަކަށް އޭތި ރައްކާ ކުރެވިފަ އޮންނަން ޖެހޭ އެއްޗެއްކަން ކަށަވަރު ކޮށްލަން އެބަ ޖެހޭ. އެހެން މިކަންތައް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު އެ ކުޑަ ވާހަކައެއް އިތުރުކޮށްލާ ހިތްވޭ. މި އަޅުގަނޑުމެން ވެސް މި ކޮންމެ ދުވަހަކަށް ހަމަ ރިޕޯޓްތައް ހަދަމުން ޓްރެފިކް ޑިޕާޓްމަންޓުން މިދަނީ. ދާއިރުގަ އަޅުގަނޑުމެންނަށް އެ ގާތްގަނޑަކަށް ދުވާލަކަށް 15 ނޫނީ 30އަކަށް އަދަދަކަށް އެބަ އެފްސީޕީޑީއަށް އެބަ ހާޒިރު ކުރެވޭ. ލައިސަންސް ނެތިވެ ސައިކަލް ދުއްވައިގެން ކުދި 18 އަހަރު ނުފުރޭ ކުޑަކުދިން ދުއްވައިގެން ލައިސަންސް ނެތިވެ. ދެން އެ ގޯހަކުން އެ ކުދިންނަކަށް ނުއެއް ލިބޭނެ ކަމަށް. އެ ކުދިން ސައިކަލް ދުއްވައިގެން އެބަ ގާތްގަނޑަކަށް 30އަކަށް އަދަދަކަށް ގާތް ދުވާލެއްގެ މައްޗަށް އެފްސީޕީޑީއަށް އަޅުގަނޑުމެން ކުދިން އެބަ ގެންދަންޖެހޭ. އޭގެ މާނަޔަކީ އެއީ ދާއިމީކޮށް ހަމަ މީގެ ދެން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވެންޖެހޭ އެއްކަމަކީ މީގެ އެއް ކުދިންތަކެއް ތަކުރާރުވާކަން، ދޫވެފަ ތިބި ކުދިންތަކެއް ތިބި. އެހެންވީމަ މި ކުދިންގެ ބެލެނިވެރިން ވެސް އެ ކޮންމެ ފަހަރަކު އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ އެފްސީޕީޑީން އެ ކުއްޖާ ދޫކޮށްލަނީ ބެލެނިވެރިޔަކާ އެ ކުއްޖާއާ ހަވާލުވީމަ. އެ ހިސާބުން ވެސް އެ ބެލެނިވެރިން އެކަމަށް ނަގަންޖެހޭ ޒިންމާ އެބަ ނަގަންޖެހޭ. ދެން އަޅުގަނޑުމެން މި ދައްކަނީ ސައިކަލުގެ ވާހަކަ. މިހާރު ދެން އަޅުގަނޑުމެންގެ ސިއްހަތާ ގުޅުވާލައިގެން ބައިސްކަލް ވެސް މިދަނީ އާއްމުވަމުން. އެހެން ބައިސްކަލް ވެސް ދުއްވާ ފަރާތްތައް މިހާރު ކުޑަކުދިން މިސާލަކަށް ދުއްވާ ފަރާތްތައް މިދަނީ ގިނަވަމުން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުޑަކުއްޖެއްގެ އަތަށް ބައިސްކަލެއް ދޭއިރުގަވެސް މާލޭގެ މަގުތަކަކީ މި ބާރު ބޮޑު މަގުތަކެއް މިހާރު ވަކި ގަޑިއެއް ހަމަ ނޯވޭ. ހުކުރު ދުވަހުގެ ހެނދުނު ވިއްޔާ މިހާރު އަނެއްހެން ދުއްވާލަން ނުކުންނަ މީހުން ގިނަ. ދެން ގިނަ ދުވަހު ފަހަރަށް މި ބަންދު ދުވަސްތަކުގެ ހެނދުނު ބައިސްކަލް ދުއްވަނީ ނޫނީ ދާއިމީކޮށް ބައެއް ކުދިން ވެސް އެބަ ދުއްވާ ބައިސްކަލް. ދެން އަޅުގަނޑުމެން ބެލެނިވެރިން ކުއްޖެއްގެ އަތަށް ބައިސްކަލެއް ދޭއިރުގަވެސް އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނާލަން. އެ ކުއްޖާއަކީ އެ އަދި ކިތަންމެ ފަރިތަކޮށް ބައިސްކަލް ދުއްވާ ކުއްޖެއް ކަމުގައި ވިޔަސް މާލޭގެ މަގުމަތީގަ އެ ކުއްޖާއަށް އެކަނި ބައިސްކަލް ދުއްވިދާނެތޯ؟ އޭނަ ނަގާ ޑިސިޝަނެއް ނޫނީ ގޯޅިއަކުން އަޅާ އެޅުމުގަ ނުރައްކާތެރި ހާދިސާއެއް ނުހިނގަފާނެތޯ؟ އަޅުގަނޑުމެން އެކަންތައް ވެސް އެބަ ކަށަވަރު ކުރަންޖެހޭ. ދެން ހަމަ މިއާއެކު ބައިސްކަލުގަ ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބެލެނިވެރިން ކުދިން ގޮވައިގެން ދުއްވަމުން ދާތަން. މިއާއެކު ކުރިން އަޅުގަނޑު ފާހަގަކުރި އެއްގަމު ދަތުރުފަތުރު ގާނޫނުގަ ވެސް އެބަ ބަޔާންކުރޭ. ބައިސްކަލެއްގަ ވިޔަސް ކުއްޖާ ގޮވައިގެން ދާނަމަ އެކަމަށް ޚާއްޞަ ކުރެވިފައިވާ ގޮނޑިއެއްގައި ގެންދަންޖެހޭނެ. އެ ގޮނޑި ނެތްނަމަ، ނެތިއްޔާ ބައިސްކަލެއްގަ ވެސް ކުއްޖަކު ނުގެންދެވޭނެ. އެ މާނައަކީ ކުއްޖާ ރައްކާތެރިކަމާއެކު އިށީނދެވޭ ކަހަލަ ގޮނޑިއެއް އެ ބައިސްކަލަކު ހަރުކުރެވިފަ ހުންނަން ޖެހޭނެ. އެކަހަލަ ގޮނޑިއެއް ހަރުކުރެވިފަ ނެތްނަމަ އަޅުގަނޑުމެން އެ ބައިސްކަލަށް އަރައެއް ނުވާނެ. އަޅުގަނޑުމެން މިކަންތައް ބޮޑަށް ފާހަގަކުރެވެނީ އަތޮޅުތަކު ވަރަށް ފަހުން ވެސް އަތޮޅުތަކުގަ ވެސް މިކަހަލަ އެކްސިޑެންޓެއް ހިނގާފަ ވާނެ. ބައިސްކަލްގަ ހަމަ ދިޔަ ކުއްޖަކަށް އެ ވެއްޓިގެން ޕިކަޕެއް ޖެހިގެން. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ތިއްބެވި ގިނަ ބައިސްކަލް ދުއްވާނެ އަތޮޅު ތެރޭގަ ކަންނޭނގެ މިގޮތަށް ޝޭކްކޮށްގެން. އެގޮތަށް ވިސްނާލުން އެ ވަރަށް ބޮޑަށް ރަނގަޅު ކަމެއް. ހަމަ އެއާއެކު އިތުރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް އަތޮޅު ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ކަމެއް ދެމީހުން މި ސައިކަލަކަށް އަރަން ޖެހޭނެ. ގާނޫނުގަ ވެސް ދެމީހުން އަރާ ގޮތަށް ކަނޑައަޅާފަ އިންނަ އެއްޗެއް. އެޔަށް އިތުރަށް މީހުން އަރައިގެން ދިޔުން. އަތޮޅު ތެރޭ މަގުތަކަކީ އެ ދެން ކޮންމެވެސް ވަރަކަށް އެ ވަޅުގަނޑުތަކާ އެއްޗެހި އެބަ ހުންނަ މަގުތަކަކަށް ވުމާއެކު އެދާ ދިޔުމުގަ ނޫނީ މަގުގެ މެދުގައި އިނދެދާނެ ގަހެއްވެސް. އެހެން ނޫންތޯ؟ އެހެންވީމަ ނުރައްކާތެރި އެކްސިޑެންޓެއް އެގޮތަށް ގާނޫނާ ގަވާއިދާ އޮންނަ އުސޫލުން ބޭރުން އަޅުގަނޑުމެން ކަންތައް ކުރަމުންދާ ކަމަކަށް ވާނަމަ، ނުރައްކާތެރި ހާދިސާތައް ހިނގުމަކީ ހަމަ އެކަށީގެންވާ ކަމެކޭ އަޅުގަނޑު ބުނަނީ. ޝުމާން، އަޅުމެންނަށް މި އަތޮޅު ތެރޭގަ ރަށްރަށުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހިތަށް އަރާ އަތޮޅު ތެރޭގަ ދެން ގިނަ ރަށްރަށަކީ ދާއިމީ ގޮތެއްގަ އަޅުމެންނަށް މާލޭގަ މި ފެންނަހެން މަގުމަތީގަ ޓްރެފިކް ފުލުހުން ބަލަން ތިބޭ ރަށްރަށެއް ނޫން، ސަރަހައްދުތަކެއް ނޫން. އެހެންކަމަށް ވުމާއެކުވެސް ކަންނޭނގެ ބައެއް ބޭފުޅުންގެ ވިސްނުން މި ހުންނަނީ ދެން މިތަނުގަ މި މަގުމަތީގަ އަމަލު ކުރަންޖެހޭ ވަކި ޚާއްޞަ އުސޫލުތަކެއް އަދި ގަވާއިދެއްގެ ލިޔެފަ އޮތަސް އެ އަމަލު ކުރާކަށް ނުޖެހޭނެ. އެހެން ހީވާ ކަހަލަ އަޅުމެންނަށް. ބައެއްފަހަރު އެބަ މި ހަމަ ވަރަށް ތުއްތު އުމުރުގެ ކުދިން އަތަށް ވެސް ހަމަ ސައިކަލްތަކާ އެއްޗެހި ދޫވެގެން މަގުމަތީގަ ދުއްވާތަން އެބަ ފެނޭ. މީގެ އިތުރުން ހަމަ ދެންމެ ތޯލަތެ ފާހަގަކުރި ފަދައިން ތިން ހަތަރު ބޭފުޅުން އެއް ސައިކަލަކަށް އަރައިގެން ތަންތަނަށް ދަތުރު ކުރާތަން ވެސް އެބަ ފެނޭ. މިކަހަލަ ކަންކަމަށް ހަގީގަތުގަ މި އާއްމުން އެބަ ހޭލުންތެރި ކުރުވަން ޖެހޭ ކަންނޭނގެ. ކިހާ ވަރަކަށް މި ސަމާލުކަން ދޭން ޖެހޭ ކަމެއްތޯ؟ ޚާއްޞަކޮށް އަތޮޅު ތެރޭގަ ރަށްރަށަކީ މި ވަކި ޚާއްޞަ ގޮތެއްގަ މި ދާއިމީ ގޮތެއްގަ ފުލުހުން ބަލާ ރަށްރަށަށް މިކަހަލަ މައްސަލަތައް ބެލުމަށް ފުލުހުން ދާއިމީ ގޮތެއްގަ ތިބޭ ރަށްރަށަށް ހުރިހާ ރަށް ނުވިކަމުގަ ވިނަމަވެސް، އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމަށް ސަމާލުކަން ދޭން ޖެހޭކަން ކިހާވަރަކަށް އެބަ ކިޔާދޭން ޖެހޭތޯ؟ ކިހާވަރަކަށް ހޭލުންތެރިވާން އެބަ ޖެހޭތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. އަތޮޅު ތެރޭގަ ފުލުހުން މަގުތައް ބަލަހައްޓަމުން ނުދާތީ ނޫނީ، އެ ރަށެއްގަ ފުލުހުން ނުތިބޭ ރަށްރަށުގަ ހަމަ ދެމީހުން، ތިން މީހުން ނޫނީ، އަނެއް ކުޑަކުދިން ތިން ހަތަރު ކުދިން އަރުވައިގެން ވެސް އެބަ ސައިކަލް ދުއްވާ. ދެން އޭގެ އިތުރުން އަދި އަތޮޅު ތެރޭގަ މީހުންގެ ދިރިއުޅުން މި ހުންނަ ގޮތުން، އެއްގެއިން އަނެއްގެއަށް ހަމަ ކުޑަކުދިން ހަމަ މަގު ހުރަސްކޮށްލާފަ ހަމަ ދުވެލާފަ އެބަދޭ. ރައްޓެހި ކުދިން، އެ އުމުރުގެ ކުދިން ކައިރި ގެތަކުގަ އުޅޭ. އެއްވެސް ވަރަކަށް އެކުދިން ނުވިސްނާނެ، މާލެއާ ބަލާއިރުގަ އަތޮޅު ތެރޭގަ ދުއްވާ އެއްޗެހި މަދުވީމަ ހަމަ ސައިކަލެއް އެއްޗެއް ގޮސްދާނެ ކަމަކަށެއް. އެކަމު ވަރަށް ގިނަ ފަހަރު ހަމަ ކުއްލިއަކަށް ދުއްވާފަ ދާއިރުގަ އެބަހުރި އެކަހަލަ އެކްސިޑެންޓްތައް ދިމާވެފަ، ކުޑަކުދިންނަށް އަނިޔާވެފަ. ދެން އޭގެ އިތުރުން ހަމަ އަތޮޅު ތެރޭގަ ރަށްރަށުގަ 7 އަހަރުގެ އެ އުމުރުގެ ކުދިން ވެސް އެބަ ސައިކަލް ދުއްވާ. އެ އެންފޯސް ކުރާނެ ބަޔަކު އެ ރަށުގަ ނެތީމަ އެބަ އިނގޭ މި މަނާ ކަމެއް ކަމުގަ ވިޔަސް މި ބަލަހައްޓާނެ ބަޔަކު ނެތްކަން. އޭގެ އިތުރުން ހަމަ ރިޕޯޓް ކުރާނެ ބަޔަކު ވެސް ނެތް. މިކަން މި އެބަ އިނގޭ ގާނޫނީ ގޮތުން ހަމަ މަނާ ކަމެއްކަން 18 އަހަރު ވީމަކަން ސައިކަލް ދުއްވޭނީ. 18 އަހަރު ނުވާ ހަމަ ވަރަށް ގިނަ ކުދިން ސައިކަލް ދުއްވާތަން އެބަ ފެނޭ ރަށްރަށުގަ. އެހެންވީމަ، ބެލެނިވެރިން ވެސް އަދި އެ ސައިކަލް އެ ކުއްޖާއަށް ދޭ ފަރާތްތަކުން ވެސް ވަރަށް މުހިއްމު ސަމާލުކަމެއް ދޭން ޖެހޭ ކަމެއް އެއީ. 18 އަހަރު ވެފަ ތިބޭ ކުދިންނަށް ސައިކަލް ދިނުން ނޫނީ ލައިސަންސް އޮތް ކުއްޖެއްކަން ކަށަވަރުކޮށްފަ ސައިކަލް ހަވާލު ކުރުން. ދެން އަތޮޅު ތެރޭގަ ހަމަ މަގުތައް ކުރިން ދެންނެވިހެން މަގުތައް ހުންނަ ގޮތުން ހަމަ ރުއްގަސްތައް ހަމަ މަގު މެދުގަ ވެސް އެބަ ހުރޭ. ހަމަ ގޮސް މިގޮތަށް ގިނަ ކުދިން އަރުވައިގެން ދަތުރު ކުރާނަމަ ހަމަ އެކްސިޑެންޓް ވާ ހާލަތުގަ ދެ ކުދިން ނޫނީ ތިން ކުދިންގެ ފުރާނަ ދިއުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. އެގޮތަށް ގިނަ ކުދިން ގޮވައިގެން ދަތުރު ކުރާނަމަ. އަދި އަޅުގަނޑު ވާހަކަ ވެސް ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. ދެން އަތޮޅު ތެރޭގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެކެވޭތީވެ، އަތޮޅު ތެރޭގަވެސް ދެން މިހާރު ކޮންމެ ސައިކަލް އަނެއް ހަމަ ދުއްވާ އެއްޗެހި ގިނަކޮށް ފާހަގަކުރޭ އަޅުގަނޑުމެންނަށް. ހަމައެއާއެކު ހުރިހާ ރަށްތަކަކީ ވެސް އެއީ ވެލި މަގުތައް އޮންނަނީ. ވެލި މަގެއްގަ ސައިކަލެއް އަނެއް ކުއްލިއަކަށް ކުއްޖަކު ފެނިގެން މަޑުކޮށްލަން ބަލާއިރުގަ މަޑެއް ނުކުރެވޭނެ. ވެލި މަގުގަ ކޮންމެވެސް ވަރަކަށް މި ތަނަބަރު އަޅުގަނޑަށް ހީވަނީ ކަހާލާފަ ދިޔުމުގެ ފުރުސަތު ބޮޑު ކަންނޭނގެ. ހަމަ އެއާއެކު އަތޮޅު ތެރޭގަ ހުންނަ ގިނަ ސައިކަލްތަކަކީ އެކަށީގެންވާ އެއްކަލަ ގަރާޖްތަކެއް ނެތުމާއެކު އެކަށީގެންވާ ސާވިސް ދީފަ އޮންނަ އެއްޗެއް ނޫން. ދެން އެއާއެކު ޝަމާން ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން މިސާލަކަށް އަތޮޅު ތެރެއަށް ބަލާލާއިރުގަ ކުޑަ ކުދިން މަގުމަތީގަ ކުޅެން ތިބުމަކީ އެއީ ހަމަ އާއްމު ކަމެއް އަތޮޅު ތެރެއަށް އަޅުގަނޑުމެން ބަލާއިރު. އެހެންވެ އެކުދިން ކުޅޭއިރުގަ އަޅުގަނޑުމެން ދުއްވާ މީހުން، މިހާރު އަޅުގަނޑު ބޮޑަށް ފޯކަސް ކުރަނީ ދުއްވާ މީހުންނަށް. ދުއްވާ މީހުން ވަރަށް ބޮޑަށް އެކަމަށް ސަމާލުކަން ދޭންޖެހޭ. އަތޮޅު ތެރޭ ދުއްވާއިރުގަ އަތޮޅު ތެރޭގެ ހޭލުންތެރިކަމަށް ބަލާ، އެގޮތަށް ދުއްވާއިރުގަ ކުއްޖަކު އިނދާނެ ކަމަށް ބަލާ ގޮތަށް ދުއްވުމާ ހަމަ އެއާއެކު މާލޭގަވެސް މި ދުއްވާއިރުގަ ދުއްވާ މީހުން އެކަހަލަ ކަންތައްތަކަށް ބޮޑަށް ސަމާލުކަން ދީގެން އެކަހަލަ ހާދިސާ ހިނގާފާނެ ގޮތަށް ބަލައިގެން ދުއްވުން އެ ވަރަށް ރަނގަޅު. އަދި އަޅުމެން ޕްރޮގްރާމް ހަމަ ކުރިއަށްދާއިރު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ އަޅުމެންގެ މި ޕެނަލްގެ ހިމެނޭ ބޭފުޅުން މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ މައުލޫމާތުގެ އިތުރުން ވެސް އަޅުމެން ބައެއް ކަހަލަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވީޑިއޯ ކްލިޕްތައް މެދުވެރިކޮށް ވެސް ގެނެސްދެމުން އެބަ ގެންދަމު ކޮންމެ ޕްރޮގްރާމެއް. ސޯ މި ޕްރޮގްރާމުގެ ހަމަ އެކަހަލަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް މި ދެވެމުންދާނެ. ކުރިއަށް އަދިވެސް ހަމަ އަޅުމެންގެ ޕެނަލްގަ ހަމަ މުހިންމު ވާހަކަތަކެއް މަޝްވަރާތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުރިން ހުރި ވާހަކަތަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ދެއްސާރު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން މި ދެންމެ މެދު ކަނޑާލަން މި ދައްކަމުން ދިޔަ ވާހަކައަކީ މި އަތޮޅު ތެރޭގެ ހާލަތުގެ ވާހަކަ. އަތޮޅު ތެރޭގެ އަޅުމެންނަށް ދެން ހަމަ މާލެއާ ވަރަށް ބޮޑު ތަފާތެއް އެބަ ފާހަގަކުރޭ. ޝަބާނާގެ ވާހަކަފުޅުން ވެސް ހަމަ އެކަން ހާމަވެގެން މިދިޔައީ. އަޅުން ހިތަށް އަރަނީ އައްޑޫ ސިޓީގެ ވާހަކަ. އައްޑޫ ސިޓީގަ މި ބައެއް ބެލެނިވެރިންގެ މި ވިސްނުން ހުންނަ ކަހަލަ އަޅުމެންނަށް ދެން ހަމަ މި ދިމާވާ ބައެއް ކަހަލަ ހާދިސާތަކާ ގުޅިގެން، ބައެއް އެކްސިޑެންޓްތަކާ ގުޅިގެން އެ ބޭފުޅުން މީޑިއާގަޔާ މި އާއްމުންގެ މެދުގަ ދެކެވިފަ ހުންނަ ބައެއް ވާހަކަތަކަށް ބަލާއިރު ހަމަ ހީވާ ކަހަލަ މި މާބޮޑު މައްސަލައެއް ނޫނޭ ކުޑަ ކުދިން، ޚާއްޞަކޮށް 18 އަހަރުން ދަށުގެ ކުދިންނަށް ކޮންމެހެން ސައިކަލް ދުއްވަން ދިނުމަކީ އެއީ މާބޮޑު މައްސަލައެއް ނޫނޭ. އެގޮތަށް އެ ވިސްނުން ހުންނަ ހެން އަޅުމެންނަށް އެބަ ދޭހަވޭ ހަމަ ގައިމުވެސް ބައެއް ވާހަކަތަކަށް ބަލާއިރު. ކިހިނެއްތޯ ފާހަގަކުރަނީ މިކަހަލަ ވިސްނުން ބަދަލުކޮށް، އަޅުމެންގެ ތެރޭގަ މިއޮތް ގޯސް ވިސްނުން މީގެ ސަބަބުން މި ދިމާވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތައް އެބަ ކުރަން ޖެހޭތޯ މުޅި މުޖުތަމަޢު ގުޅިގެން، ޚާއްޞަކޮށް ފުލުހުންނާ މުޖުތަމަޢުގަ މި ހިމެނޭ އެންމެހާ ފަރާތްތައް ބެލެނިވެރިންނާ މި އެންމެން ގުޅިގެން ކިހާވަރެއްގެ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއްތޯ މީ؟ އާދެ، މި ގާނޫނުތައް ހެދިފަ ހުންނަނީކީ ވަކި ތަނަކަށް ނޫން ދެއްތޯ. ދިވެހި ރާއްޖޭގަ ގާނޫނުތައް ހެދިފަ ހުންނަނީ ހަމަ މި އައްޑޫ ސިޓީއަކަސް، މާލެއަށް ވެސް އަދި އެހެން ރަށަކަށް ކަމުގަ ވިޔަސް ވެސް މި ގާނޫނަށް ހަމަ އަމަލު ކުރަން މި ޖެހެނީ. ހަމަ 18 އަހަރުން ދަށުގެ ކުޑަކުއްޖަކު ސައިކަލް ދުއްވަން ވެސް، އެ ހިނގާ އެކްސިޑެންޓެއް ނޫނީ އެ ދިމާވާ ހާދިސާއަކަށް އެ ޒިންމާ، މި ނޫނީ އެ ލިބޭ ދެރަ އެކީ ކުއްޖާ ވެސް އެ ލިބޭ ނިކަމެތިކަމެއް ލިބިގެން ދާނެ ކަމެއް. އެހެންވީމަ އަނެއް މި އަޅުމެން މި ވިސްނަން ޖެހޭ އެބަ މި ކުޑަކުއްޖަކު 18 އަހަރު ނުވާ ކުޑަކުއްޖަކު ގާނޫނުގަ ބުނަނީ 18 އަހަރު ނުވަންޏާ އެ ކުޑަކުއްޖެކޭ. އެހެންވެއްޖެއްޔާ އެ ކުއްޖާ ލިބެން ޖެހޭ ރައްކާތެރިކަން މަގުމަތީގެ ހުރިހާ މަރުހަލާގަ ވެސް އެބަ ލިބެން ޖެހޭ. ހިނގާފަ ދިޔަ ކަމުގަ ވިޔަސް ކުއްޖަކު ގޮވައިގެން ދިޔަ ކަމުގަ ވިޔަސް އެ ހުރިހާ ކަމެއްގަ ވެސް. އެހެންވީމަ މި ހަމަ ފާހަގަކޮށްލާނަން ހަމަ މި ކުރިން ވެސް ބުނެލިހެން ހަމަ މި ކުޑަ ކުއްޖަކަށް ވީތީ އެ ކުއްޖާގެ ކަރާމާތަށް އުނިކަމެއް ނާންނަ ކޮންމެ ކަމެއް ހުއްޓުވުމަކީ އަޅުމެން ކޮންމެގެ ވެސް ފަރުދީ ޒިންމާއެއް. މި ކޮންމެ ފަހަރަކު ސައިކަލް ދުއްވާފަ ކުޑަކުއްޖަކު ނޫނީ މި ދާއިރު، ކުޑަކުއްޖަކު ލައިސަންސް ނެތި ސައިކަލް ދުއްވާފަ ދާ އިރުގަ ފުލުހަކު އެކަން މަނާ ކުރަން ނުހުރެ ހިނގާ ދާނެ. ހާއްސަކޮށް އަތޮޅު ތެރޭގަ މިހެން ވުމަކީ ހަމަ ވަރަށް ގާތް ކަމެއް. އެހެން ވިޔަސް ވެސް ހަމަ އަޅުމެންގެ މި ފަރުދީ ޒިންމާ އެ ކުއްޖާ އެ ސައިކަލް ދުއްވާފަ ދާ ނޫނީ އެ މަންޒަރު ފެންނަ މީހާއަށް ވެސް އެ ކުއްޖާ އެ ގޯސް ކަމެއްކަން ނޫނީ ކުށެއްކަން އެ ކުރެވެނީ ހަނދާން ކޮށްލަދިނުމަކީ ހަމަ އަޅުމެންގެ ފަރުދީ ޒިންމާއެއްކަން ހަދަމާ ހިނގާށޭ. އެ ހަމަ އެ އަޅުން ފާހަގަކޮށްލަން. އަޅުގަނޑު އެއަށް ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. ދެން ތި ފާހަގަކޮށްލެއްވިހެން އަޅުގަނޑު ވެސް ތި 18 އަހަރު ކުއްޖަކު ނިޔާވި ހާދިސާގެ ކޮމެންޓުތައް ކޮންމެވެސް ވަރަކަށް ކިޔާލިން. އެ ކުއްޖާގެ ބައްޕަ ވެސް ބުނެފަ އިނދޭ އެ ކުއްޖާއަކީ ފަރިތަ ކުއްޖެއްކަން ސައިކަލް ދުއްވަން. ހަގީގަތުގަ ފަރިތަ ވުމަކީ އެއީ ސައިކަލަށް އެ ކުއްޖާ ދާން ބޭނުންވާ މަންޒަރަށް ރީތިކޮށް އެ ކުއްޖާ ދިޔުން. ކަމެއްގެ ފަރިތަކަމަކީ އެ މީހާ މޮޅުވުމަކީ އެ މީހާއަށް އެ ހަމަ ދިމާވާ ކަންތައްތައް ހައްލު ކުރަން އެނގުން. އެހެންނޫނީ އެކަމަކުން އޭނާ މޮޅުވީކީ ނޫން. ހަމަ އެއާއެކު ސައިކަލް ދުއްވަން ފަރިތަވުމަކީ މީހާ ބާރަށް އަޑުލައްވާ ދުއްވުމެއް ނޫން. ސައިކަލް ފަރިތަވުމަކީ އެ މީހާ ދާން ބޭނުންވާ މަންޒިލަށް ރަނގަޅަށް ސައިކަލުގަ އެ މީހާ ދެވުން. އެ މާނައަކީ އޭނަ ކުއްޖާ ފަރިތައެއް ނޫނޭ ސައިކަލް ދުއްވާކަށް. 18 އަހަރު ކުއްޖެއް ހަގީގަތުގަ ބާރަށް ދުއްވަން އެ މުގަނޑަށް ބާރަށް ދުއްވަން އެނގިދާނެ. ދާން އެނގިދާނެ. އެކަމަކު އޭނާގެ އެ ބަހައްޓަން ޖެހޭ އަހައްމިޔަތު، މަގާމެދު ބަހައްޓަން ޖެހޭ އަހައްމިޔަތު އޭނާ ހިތުގަ ނޯންނާނެ. އޭނާގެ ހިތުގަ އިންނާނީ އެކަ ހަމަ ބާރަށް ހަމަ އެދާ ގޮތަށް ގޮސް ދާގެން ދިޔުން، މި ގޯޅިން އެއްޗެއް އަންނާނެ ކަމަކަށް ވިސްނައެއް ނުލާނެ. އެހެން ހަގީގަތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ ފަރިތަ ކުއްޖެކޭ ބުނެ އަޅުގަނޑުމެން ނިންމާލާކަށް ނެތޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބޮޑު ގޯސް ވިސްނުމާ ހަގީގަތުގެ ވިސްނުމަކީ އެއީ. 18 އަހަރު މި އިންނަނީ އެ އަނެއްހެން ގާނޫނު އަސާސީ ގާނޫނު މި ލިޔުއްވާ ބޭފުޅުން ކޮންމެސް ވަރަކަށް ވިސްނާ، މިހާގެ ސިކުނޑިއަށް އަންނަ ބަދަލުތަކަށް ވިސްނާފަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. 18 އަހަރު އުމުރު ފުރާއެއް ކަނޑައަޅާ މި އިންނަނީ. އެ އުމުރު ފުރާއެއް ދިޔުމަށްފަހުގަ މީހާ އެ އަނެއްހެން ގަބޫލު ކުރާ ގަބޫލު ކުރުމަށް އުމުރު ފުރާތަކުން ކުދިން އެކެއްޗެއް ވިސްނަމުން ދަނީ. އެހެންވީމަ 18 އަހަރުގެ އުމުރު ފުރާއަކީ މީ އޮތް ބައެއް ކަހަލަ ކަންތައްތަކަށް އޭނަ އަހައްމިޔަތުކަން ދޭ އުމުރު ފުރާއަކަށް ވުން އެކަށީގެންވޭ. އެހެންވީމަ އެއަށްވުރެ މައްޗަށް އަޅުގަނޑުމެން ސައިކަލް އެއަށްވުރެ ކުޑަވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ސައިކަލް ދުއްވަން ނުދިނުމަކީ އެއީ އަޅުގަނޑުމެން ބެލެނިވެރިން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިން އެކަމުގެ ސަބަބުން ގެއްލިގެން ދާނެ. ޝަބާނާ، އަޅުމެންނަށް މި އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް ޖުމްލަ ގޮތެއްގަ ކުޑަކުދިންނަށް ރައްކާތެރި ވުމުގެ ވާހަކަ ދެކެވޭތީ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް ދެން މުޖްތަމަޢުގަ އެބަހުރި ތަފާތު އެކި އެކި މުއައްސަސާތައް އެކި އެކި ނަންނަމުގަ ހެދިފަ. މިސާލަކަށް ތިބޭފުޅުން ތީ މި ސިއްހީ ދާއިރާގެ ބޭފުޅުން ކަންނޭނގެ. ދެން މި ފުލުހުންނަކީ އެކި އެކި ކުށްތަކާ މި މުޖްތަމަޢުގެ އަމާންކަމާ ސަލާމަތްތެރިކަން ދަމަހައްޓާ ބައެއް ކަންނޭނގެ. އެހެންނަމަވެސް އަޅުމެންގެ ތެރޭގަ އެބަހުރި ކަންނޭނގެ އެންމެންގެ ވިސްނުން އެއްވާންވީ ހިސާބެއް ނުވަތަ އެންމެންގެ ސަމާލުކަން އެއް ހިސާބަކުން ބައްދަލުވާން ޖެހޭ ހިސާބެއް އެބަހުރި ކަންނޭނގެ. އަޅުމެންނަށް މިސާލަކަށް ކުޑަކުދިންނަށް ކުރެވޭ އެކި އެކި ޖިސްމާނީ، ޖިންސީ އަނިޔާތަކުގެ ވާހަކަ ދެކެވޭއިރު، މި ބައެއް ބޭފުޅުން އެބަ މި އެކަހަލަ ހާދިސާތަކެއް ހިނގާ ސުވާލު ކޮށްލީމަ، މި އެ ހިސާބުގަނޑުގަ ނުވަތަ އެ ރަށެއްގެ ބޭފުޅުން އެބަ ވިދާޅުވޭ، މި ވަރަށް ގިނަ ބަޔަކަށް އާންމުންނަށް ހަމަ އެނގޭ ކަމެކޭ ތީ. އެކަމަކު ތިމަންނަމެން މިވެނި ތަނަކަށް ގުޅީމޭ، މިވެނި މީހެއް ކައިރީ ވާހަކަ ބުނީމޭ، އެއްވެސް ފިޔަވަޅެއް ނޭޅި. އަޅުގަނޑު ހިތަށް އަރަނީ މި ކަމުގަ ވެސް އަޅުމެންނަށް ކުޑަކުއްޖަކު މި ނުރައްކަލަށް ހުށަހެޅޭތަން މި ފެންނަނީ. ފެންނައިރު އަޅުމެން ހަމަ ވަކި މުއައްސަސާއަކަށް އަންގާލާފަ އެކަން ހައްލު ނުވެގެން ތިބެންވީތޯއޭ، ކޮންބައެއްތޯއޭ މިކަމަށް ސަމާލުކަން ދޭންވީ؟ މީ ވަކި ބައެއްގެ ކަމެއްތޯއޭ، ނުވަތަ ފުލުހުންގެ ކަމެއްތޯއޭ، ނޫނީ އެ ކުއްޖާގެ ބެލެނިވެރިންގެ އެކަނި ކަމެއްތޯއޭ، މީ ކޮންބައެއްތޯއޭ މީ ސަމާލުކަން ދޭންވީ؟ ކުޑަކުދިން މަގުމަތީގެ ނުރައްކާތެރި އެކްސިޑެންޓްތަކުން ނޫނީ ނުރައްކާތެރި ހާދިސާތަކުން ރައްކާތެރިކުރުމަކީ ފަރުދީ ޒިންމާއެއް. ހަމައެކަނި ޕޮލިހުންގެ ޒިންމާއެއް ނޫން، ދުއްވާ މީހުންގެ ވެސް ޒިންމާއެއް ނޫން. އެ ދުއްވާ ތަން ފެންނަ ކޮންމެ މީހަކު ބާރު ސްޕީޑްގަ ދުއްވާ ކަމަށް ވަންޏާމުގަ އެތަން ފެންނަ ޕޮލިހުން ނޫން ކަމުގަ ވިޔަސް ހަމަ އެ އެކްސިޑެންޓަކަށް ހުށައެޅިދާނެ ކަހަލަ މާހައުލެއް ވެއްޖެއްޔާ އެކަން އެބަ ޖެހޭ އެ މީހާއަށް އަންގަދޭން ކޮންމެސް ގޮތަކުން. ދެން އަނެއް ސްކޫލްތައް ހިމެނޭ ސަރަހައްދުގަ އަޅުގަނޑަށް ވަރަށް ފާހަގަ ކުރެވޭ. ހަމަ މި އެބަހުރޭ ސްޕީޑް ލިމިޓްތަކެއް. އެ ސަރަހައްދުތަކަކީ، ސަރަހައްދުތަކުގަ ދުއްވަން ޖެހޭނީ ވަކި ސްޕީޑެއްގައި. އެގޮތުން ހަމަ އެ ސަރަހައްދުތަކުގަ ވެސް ހަމަ އެ ބެލެނިވެރިންނާ މަގުން ހަމަ ދަތުރުކުރާ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް މުހިއްމުކަން ދޭން ޖެހޭ ކަމެއް ކުޑަކުދިންގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ. ކޮބާތޯ އަޅުމެންނަށް މި ދެކޭ ވާހަކަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ދެކެވެނީ ކުޑަކުދިންނަށް ރައްކާތެރިކަން ދީ ސަމާލުކަން ދިނުމުގެ ވާހަކަ. މިކަމަށްޓަކާ މި ޝަބާނާ ފާހަގަކުރެއްވި މި ފަރުދީ ޒިންމާއެއް ކަމުގެ ވާހަކަ، މުޅި މުޖްތަމަޢު މިކަމުގަ ޝާމިލްވާން ޖެހޭ ކަމުގެ ވާހަކަ. ކިހާ ވަރަކަށް މި އާދަ މުޅި މުޖުތަމަޢު ކަމެއް ކަން، މިސާލަކަށް ތިމާގެ ދަރި ނޫން ކަމުގަ ވީނަމަވެސް، ތިމާ ބެހޭ މީހެއް ނޫން ކަމުގަ ވީނަމަވެސް، އެ ކުއްޖާ ނުރައްކާތެރި ހާދިސާއަކަށް ހުށަހެޅިދާނެ ފަދަ ގޮތަކަށް މަގުމަތިން މަންޒަރެއް ފެނިއްޖެ ކަމަށް ވާނަމަ، ވަގުތުން އެކަމަށް ކޮންމެ މީހަކުވެސް ފިޔަވަޅު އެޅޭ ކަހަލަ ވިސްނުމަކަށް އަޅުމެން އެންމެން އައުމަށްޓަކާ ކޮބާތޯ އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އާދެ، އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދެލޮލުގެ ނޫރުގެ ވާހަކަ ދެއްތޯ؟ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ބޭނުންނުވާނެ އަޅުގަނޑުމެންގެ ދަރިއަކަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ވެމުން ދާކަށް. ހަމަ އެއާއެކު މުޖްތަމަޢުގަ އެ އުޅޭއިރުގަވެސް އެ ކުޑަކުދިން އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ އެ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ދެން އެ ވާނުވާ ނޭނގެ އަމިއްލަ އިޚްތިޔާރާއެކު ނޫޅޭވަރު ކުޑަކުދިންގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ ޕްރޮގްރާމުގަ. މިގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ މުޖްތަމަޢުގެ ކޮންމެ ދިމާލަކަށް ވިސްނާލި ކަމުގަ ވިޔަސް އެ އަޅުގަނޑުމެން އެބަ ވަރަށް ބޮޑަށް ހޭޖެހޭ މީހުން އެބަ ސަމާލުކަން ދޭންޖެހޭ ކުޑަކުދިންނަށް. އަޅުގަނޑުމެން ކޮންމެ މީހަކީވެސް ކޮންމެސް ކުއްޖެއްގެ ބެލެނިވެރިއެއް. ހަމަ އެއާއެކު މަގުމަތީގެ އެހެން އެކަނި މިސާލަކަށް ކުޑަ ކުއްޖަކު ދާ މަންޒަރު ފެނިއްޖެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ފަހުން ވެސް ފެނުނު މަންޒަރު މަޖީދީ މަގުގަ ކޮންމެސް ކުއްޖަކު ބަހައްޓާފަ މަންމަ ފިހާރައަށް ވަން ގަޑީގަ މަޖީދީ މަގުން އެ ކުއްޖާ ހުރަސް ކުރަން މަސައްކަތް ކުރި ނޫނީ މަޖީދީ މަގުން ނުކުންނަން މަސައްކަތް ކުރި. އެ މަންޒަރު އެހެން މީހަކަށް ފެނިގެން އޭނާ އަނެއް އެ ކުއްޖާ ހުއްޓުވާލާ ގެންގޮސް އަނެއްކާ އެ ކުއްޖާ މަންމަ ހަވާލު ކުރި. މިކަހަލަ މަންޒަރުތަކަކީ މި އަޅުގަނޑުމެން މުޖްތަމަޢަށް ފެންނަން ބޭނުންވާ މަންޒަރުތައް. ކޮންމެ މީހަކީވެސް އެހީތެރިކަން ފޯރުކޮށްދޭ މީހަކަށް އެބަ ވާންޖެހޭ. ނޫން މީހަކު ގޯސްކަމެއް ކުރާއިރު އެ މީހާއަށް އެބަ ބުނެދެވެން ޖެހޭ ތިކަމަކީ ތި ގޯސްކަމެއްކަން ތިކަން ތިގޮތަށް ނުކުރުމަށް. އަޅުގަނޑުމެން އެބަ ނަސޭހަތްތެރިވާންޖެހޭ. ކޮންމެ މީހަކީ ފަރުދީ ޒިންމާއެއް އަދާކުރަންޖެހޭ މީހަކަށް ވާންޖެހޭ. އިސްލާހުކުރުން ފެށިގެން މި އަންނަނީ ތިމާ މީހާގެ އަމިއްލަ ނަފްސުން ފެށިގެން. ތިމާ އެކަންތައް އިސްލާހުކޮށް އެހެން މީހުންނަށް އެކަންތައްތަކަށް އަމުރުކުރަން އެބަޖެހޭ. އެ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ހަގީގަތުގަވެސް. ސައިކަލް ދުއްވާ އިރުގަ އަޅުގަނޑުމެން މި ޝަބާނާ ފާހަގަކޮށްލެއްވިހެން ވެސް އެ ސްކޫލް އޭރިއާގަ އަޅުގަނޑުމެން ދުއްވަން މި އިންނަނީ ވަކި ލިމިޓެއް ކަނޑައަޅާ ގާނޫނު އެ 10 ކިލޯމީޓަރ ދުއްވުން. އެ އޭރިއާގަ ސްކޫލް ނިމޭ ގަޑީގަ އެބަ އިނދޭ ހަމަ ސްކޫލަށް ވަންނަ ކޮންމެ މަގެއްގެ ކައިރީގަ އެ ދިމާލުން ދެވޭ ކޮންމެ މަގެއްގަ އެބަ އިނދޭ ބޯޑު ބަހައްޓާފަ. އޭގެ މާނަޔަކީ އެއީ އެގަޑީގަ ވަނުން މަނާ އުޅަނދުތަކެއް ވެސް އެބަހުރި. އެގަޑީގަ ކޮންމެހެން މުހިންމު ދަތުރެއް ވިޔަސް، އެގަޑީގަ އެތާ ކައިރި ހުރި އެއްޗަކަށް ގެޔަކަށް މުދާކޮޅެއް ގެންނަން ވިޔަސް، އެ ގަޑިއަކީ ސްކޫލް ގަޑިއެއް ވާނަމަ، އެ ޑްރައިވަރުގެ މަސްއޫލިއްޔަތެއް އެއީ އެކަން އެގޮތަށް ނުކުރުން. ހަމަ އެއާއެކު ބޭނުމެއް ނެތިވެ، މިސާލަކަށް ސްކޫލް ގަޑިއަކީ ބާރުބޮޑު ގަޑިތަކެއް. ހަގީގަތުގަ މާލޭގެ މަގުތައް ހަނިކަމާއެކު ސްކޫލް ގަޑިތަކަކީ ބާރުބޮޑު ގަޑިތަކެއް. އެހެންމަ އަޅުގަނޑުމެން މި ސައިކަލް ދުއްވާއިރު ކޮންމެ ސްކޫލް ދޮށަށް ބެލެނިވެރިން ނޫނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގެ އެހެން ރޫޓެއް އިޚްތިޔާރުކޮށްގެން އެމަގަށް ނުގޮސް އަޅުގަނޑުމެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ދަތުރު އަވަސްވެގެން ދާނެ ކަމެއް. ނޫނީ އިތުރު ހާދިސާއެއް ނުހިނގާ މެދުވެގެން ދާނެ ކަމެއް. މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ސަމާލުކަން ދީގެން އެހެން މީހަކަށް ނޫނީ ތިމާގެ ފަރާތުން އެހެން މީހަކަށް ލުޔެއް ލިބޭނީ ކޮން ގޮތަކުންތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން. އެ ލުއި ދެވެން އޮތް ގޮތެއް ބަލާފަ އެގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރުން އެއީ މިކަމުގެ ހައްލެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އަނެއްކާވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން ހަމަ ޕްރޮގްރާމް ނިމުމަކަށް އައިސް މިއޮތީ. ނިންމާލުމުގެ ކުރިން ހަމަ އަޅުމެން ޖުމުލަކޮށް މި ދައްކާލަން ވާހަކައަކީ ހަމަ ގައިމުވެސް ބެލުންތެރިންނަށް އަދި އަޅުމެންގެ މުޖުތަމަޢަށް، ތުއްތު ކުދިންނަށް ވަރަށް ބޭނުންތެރި އަގުހުރި މި މައުލޫމާތުތަކަށް ވެގެންދާނެ. އަދި ޚާއްޞަކޮށް ތުއްތު ކުދިންނަށް އޭގެ ސަބަބުން ރައްކާތެރިކަން ލިބުމަށް މަގުފަހިވެގެން ދާނެ މި ވާހަކަތަކެއް ކަމަށް ޔަގީން ކުރަނީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން އަދި ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން، ޖުމުލަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އެއްވެސް ވާހަކައެއް އޮތްކަމަށް ވަންޏާ ފާހަގަކޮށްލަން. ޝަބާނާ ބޭނުން. މަގުމަތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ ރާއްޖޭގެ ހެދިފަހުރި ހުރިހާ ގާނޫނުތަކަށް، ހަމަ ކަމާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކުން ވެސް އަމަލު ކުރަން ޖެހޭނެ. އެގޮތުން ޓްރާންސްޕޯޓް އޮތޯރިޓީއާ، ޕޮލިސް ސަރވިސްއާ އަދި ރަށްރަށުގެ ކައުންސިލްތަކުން ވެސް ހަމަ އެ މުއައްސަސާއަކަށް ކަނޑައެޅިފަހުރި ޒިންމާ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރަން ޖެހޭނެ. އޭރުން މި ރޯޑް ޓްރެފިކް އެކްސިޑެންޓްތައް މަދުކުރެވޭނެ، އަދި ކުޑަކުދިންނަށް ދިމާވާ އަނިޔާތައް އަޅުގަނޑުމެން މަދުކުރެވޭނެ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާއިރު އެންމެ ފުރަތަމަ އެންމެ ކުޑައިން އަޅުގަނޑުމެން ފަށަމާ ހިނގާ. މިސާލަކަށް އެންމެ ތުއްތު ކުދިންގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކީ ކެރިއާއެއްގަ އެ ބެލްޓެއް ބޭނުންވާ ވާހަކަ. އެ ބެލްޓު ބޭނުން ކުރާއިރުގަސް އަޅުގަނޑުމެން އެ ކުއްޖަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ފާހަގަކުރަނީ ބެލްޓު ބޭނުން ކުރުމާ ހަމަ އެއާއެކު އެ ކުއްޖެއްގެ ބައްޕައެއް ނޫނީ ބެލެނިވެރިޔާއަށް އެނގޭނީ އެ ކުއްޖެއްގެ ހާލަތު. އެ ކުއްޖާ ސައިކަލް މަތީގަ އިނދެފަ ކޮށްފާނެ ކަމަކާ މެދުގަ އެ ކުއްޖާގެ ބައްޕަ ނޫނީ ބެލެނިވެރިޔާއަށް އެނގިލައްވަންވާނެ ދެއްތޯ. ހަމަ މިސާލަކަށް މަގުމަތީގަ ދާއިރު އެކަނި އިނދެވޭ ކުއްޖެއް ނުބައި ފަރާތަކަށް ސިގްނަލް އެޅި. ހަމަ އެއާއެކު އެހެން އަންނަ ސައިކަލަކަށް ހީވެދާނެ މި ފަރާތަށް އަޅަނީ ކަމަށް ވެސް. ގޮއްސަ އެ ޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ދުއްވަން އިންނަ އިރުގަ އެކަންތައްތަކަށް ވެސް ސަމާލުވާންޖެހޭ. ދެން ހަމައެއާއެކު އެންމެ ތުއްތު ކުދިންނަށް ދާއިރު އެންމެ ތުއްތު ކުދިންނާ ގުޅޭ ކަހަލަ ކެރިއާއެއް އަޅުގަނޑުމެން އެބަ ގެންގުޅެން ޖެހޭ. އަޅުގަނޑުމެންގެ އަތް އަތާ ފައި ހަމަ ސައިކަލަށް އެއްކޮށް ހުސްކޮށް އެބަ އިންނަން ޖެހޭ. އެއީ އަޅުގަނޑުމެން މި ގޮވައިގެން މިދަނީ އަޅުގަނޑުމެންގެ ލޯބިވާ ދަރިފުޅު. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ބޭނުމެއް ނުވާނެ ލޯބިވާ ދަރިފުޅުން އެއްވެސް ކަހަލަ ކަމެއް ވާކަށް. އެހެންވެ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް އަތުން ހިފެހެއްޓެނީ ވެސް. އެކަން އަތުން ހިފެހެއްޓުން އެއީ މިހާރު މާލޭގެ ހާލަތަށް ބަލާއިރު އެންމެ ރައްކާތެރި ގޮތެއް ނޫން. އެހެންވީމަ އެބަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ބެލެނިވެރިން އެކަމަށް އިސްލާހުވާން. އަޅުގަނޑުމެން ހަމަ ފެނޭ މިސާލަކަށް ޓްރެފިކް މަގުމަތީގަ އަޅުގަނޑު ވެސް އުޅޭ ފުލުހަކަށް ވީތީ އެބަ އަޅުގަނޑުމެން އެބަ ފާހަގަކުރެވޭ. ހަމަ ދާނެ ހަމަ ކުދިން އަޅުގަނޑުމެން ވީސީތޯ ތިބޭއިރު ހަމަ ބެލެނިވެރިން އަންނާނެ ހަމަ ހަވީރު ގަޑީގަ އާންމުކޮށް ހަމަ ކުދިން ވަރަށް ހިމަ ބެލްޓް އަޅާލައިގެން ހަމަ ތުއްތު ތުއްތު ކުދިން ހަމަ ކިރިޔާ ކަނދުރާ މިހެން އެއްކަ ވެއްޓި ނުވެއްޓި އޮންނަ ކުދިން ބައެއް ފަހަރު ކުއްޖާ އޮންނާނެ ނިދާފަ އެއް އަރިއަށް ގޮއްސަ ވެސް. އެހެން އޮންނައިރުގަސް އެ އަންނަނީ ހަމަ ކުއްޖާ ގޮވައިގެން. އެހެން އެ ކަންތައްތަކީ އެއީ އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ އާދަ. އެ ގުޅޭ ކަމަރެއް އަޅުގަނޑުމެން އެ ކުއްޖާ ބޭނުން ކުރަން ޖެހޭ. ދެން ހަމައެއާއެކު ފާހަގަކުރަން ޖެހެނީ 18 އަހަރު ނުފުރޭ ކުދިންނަށް އަޅުގަނޑުމެން މި ސައިކަލް ދޭ ދިނުން. މި ދިނުމަކީ މީ އަދި ވަގަށް ނަގައިގެން ދުއްވި ކަމުގައި ވިޔަސް އަޅުގަނޑުމެންނަށް ވެވޭ އިހުމާލެއް. އެ އަޅުގަނޑުމެންގެ ކޮންމެވެސް ހަރު މީހެއްގެ ނަމުގަ ދޫކޮށްފަ ހުންނަ ސައިކަލެއް މީ. އެ ކުއްޖާ ދޫކޮށްފަ ހުންނަ ސައިކަލެއް ނޫން ދެއްތޯ މީ. ގޭގަ ތަޅުދަނޑި އޮތްކަމުގައި ވިޔަސް ތަޅުދަނޑި ނުނަގަން އެ ކުއްޖާ ކޮންމެވެސް ވަރަކަށް ބާރެއް އިންނަން ޖެހޭ. އަޅުގަނޑުމެން ބެލެނިވެރިން އަދާކުރަން ޖެހޭ ޒިންމާ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރަން ޖެހޭ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދާނެ އަޅުގަނޑުމެންގެ އަގުހުރި ދަރިއެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ މި ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ ބެލެނިވެރިން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ. ހަމަ މިއާއެއްކޮށް ދެން އޮތީ ދުއްވާ އެހެނިހެން ފަރާތް. ދުއްވާ އެހެނިހެން ފަރާތްތަކުން ވެސް އެބަ ސަމާލުވާން ޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކަށް. އެއީ އެކަށީގެންވާ ބާރު، އެކަށީގެން އެ ގާނޫނުގަ ކަނޑައަޅާފައި އޮންނަ ބާރުމިނުގަ ދުއްވުން. މާލެއަކީ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މާކަ ބޮޑު ތަނެއް ނޫން. އެހެންވީމަ ހިނގާފަ ދާ މީހަކު ވެސް އެބަ 10 މިނިޓުން އެބަ ދޭ. އެހެންވީމަ ސައިކަލުގަ އަޅުގަނޑު ހަމަ ގަބޫލެއް ނުކުރަން އޭގެ ހުރިވަރެއް ލާފަ ދިޔުމަކީ އެއީ އޭގެ ހައްލެއް ކަމަށް. އެ އޮންނަ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެން ދިޔަ ކަމުގައި ވިޔަސް އަޅުގަނޑުމެން އެ ދާން ބޭނުންވާ މަންޒިލަށް ދެވޭނެ. ކުރިން ފާހަގަ މި ކުރިހެން އަދި މި އުސޫލު މިހެން އޮންނަ އިރުގަ ބައެއް ފަހަރު ބައެއް މީހުންނަށް އެބަ ހަމަ ބާރަށް ދުއްވޭ. އެހެންވީމަ އެކަހަލަ މީހުންނަށް ވެސް ސަމާލުވެގެން އަޅުގަނޑުމެން ކުޑަކުއްޖަކު ގޮވައިގެން ދާއިރުގަ އެބަ ދާންޖެހޭ. ކުރިން ފާހަގަކޮށްފަ އިންނާނެ އޯވަރޓޭކް ކުރުން ވެސް. އަޅުގަނޑުމެން ކުޑަކުއްޖެއް ގޮވައިގެން ދުއްވާއިރު އޯވަރޓޭކް ކުރުމަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްކާތެރި ގޮތެއް ނޫން. އެ މަގުގެ ދެކޮޅަށް ދުއްވާ މަގެއްގަ ކުއްލިއަކަށް އޯވަރޓޭކް ކުރަން ޖެހޭނެ ކޮންމެ ގޮތެއް ވިޔަސް އަނެކައްޗަށްވުރެ ބާރަށް ގޮސް ކުރިއަށް އަރަން މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު މަސައްކަތް ކުރާ ކުރުމުގަ ނުރައްކާތެރި ހާދިސާއެއް ހިނގައިގެން އަޅުގަނޑުމެންގެ ލޯބިވާ ތުއްތު ދަރިފުޅަށް ކަމެއް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެއީ އަޅުގަނޑުމެން ބޭނުންވާނެ ގޮތެއް ނޫން. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބެލެނިވެރިން އެބަޖެހޭ ވަރަށް ބޮޑަށް ސަމާލުވާން. ވަރަށް ގިނަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެކަހަލަ ކަންތައްތަކުން ދުރުހެލިވާން. މިބުނާ 18 އަހަރުން ދަށު ކުދިންނަށް ސައިކަލް ދިނުމާ މިކަހަލަ ކަންތައްތަކަށް. އާދެ، އަޅުގަނޑު ވެސް ފާހަގަކޮށްލާނަން ހަމަ އޭގަ މި 18 އަހަރުން ދަށު ކުއްޖަކު ސައިކަލް ދުއްވައިގެން ފުލުހުންގެ ބެލުމަށް މި ގެނެވިއްޖެ ކަމަށް ވަންޏާމު އެ އުޅަނދެއްގެ ވެރިފަރާތުން މިހާރު އަޅުމެންނަށް އެބަ ޖަވާބުދާރީ ކުރުވަން އެބަ މި ކިހިނެއްތޯ ކުއްޖާޔާ ހަމައަށް އޭތި އެ ލިބުނީ. އެހެންވީމަ އެ އުޅަނދުތައް މި ރަޖިސްޓްރީ ކުރެވިފަ އޮންނަ އޭގެ ވެރިފަރާތުން އެ ޒިންމާ ނަގަން އެބަ ޖެހޭ ކުޑަކުއްޖަކަށް އޭތި ހަވާލު ކުރެވި ނޫނީ ލިބިއްޖެ ކަމަށް ވަންޏާ، ދީފި ކަމަށް ވަންޏާމު. އެހެންވީމަ އަނެއް އެ ވާހަކައެއް އަޅުގަނޑު އިތުރުކޮށްލާފަ ދެން ހަމަ ފާހަގަކޮށްލާނަން މި ދެންމެ މި ދެކެވުނު ވާހަކަތަކުގެ އިތުރުން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް މި ކުޑަކުދިން ވަރަށް ގިނަ ފަހަރަށް ސައިކަލުގަ އެކަނި މަގުމަތީގަ މި ސައިކަލް ޕާކްކޮށް، މި ސްޓާޓްކޮށްފަ ސައިކަލް ކުއްޖާ ބައިންދާފަ އެބަ ފިހާރައިން އެއްޗެއް ގަންނަން ނޫނީ ވަދެލާފަ އެބަ ނިކުމެ. މިހާރު އެފަދަ ހާލަތަކީ އެ ކުޑަކުއްޖާ ހަމަ ނުރައްކަލުގެ ތެރެއަށް ހުށަހެޅިފަ އިންނަ ވަގުތެއް. އެ ކުއްޖާ އެ ސައިކަލުގެ މުއްގަނޑު އަނބުރާލާނީ ކޮން ވަގުތެއް ކަމެއް ނޭނގެ. ނޫނީ ފަހަތުން އަންނަ އެއްޗެއް ކޮންޓްރޯލް ނުވެގެން އައިސް އޭގަ ޖެހިގެން ކުއްޖާ ނުރައްކަލެއް ވާނީ ކޮން އިރަކު ކަމެއް ނޭނގެ. އެހެންވީމަ މީވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ ވަރަށް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމެއް. ހަމަ ކުރިންވެސް ފާހަގަކޮށްލިހެން އަޅުގަނޑު ހަމަ ކުޑަކުދިންނަށް ދޭންޖެހޭ ރައްކާތެރިކަމުން ދިނުމަކީ މި ފަރުދީ ޒިންމާއެއް، ކޮންމެ މީހެއްގެ ޒިންމާއެއް. ހަމަ އެކަމަށް ސަމާލުކަން ދެއްވާށޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ. އަދި އަޅުމެން ހަމަ މިރޭ ޖުމްލަ ގޮތެއްގަ މި ދައްކާނެ ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ތިން ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުމެންނަށް ތި ދެއްވި ވަގުތުކޮޅަށް. އަދި އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ގެނެސްދެވުނީ އަޅުމެން ވަރަށް ބޭނުންތެރި މުހިއްމު މައުޟޫއަކާ ގުޅޭ ގޮތުން ވަރަށް އަގުހުރި މައުލޫމާތުކޮޅެއް. އަޅުމެންނަށް މިރޭގެ ޕެނަލްގެ ހިމެނިވަޑައިގެންނެވި ތިން ބޭފުޅުން މެދުވެރި ކުރައްވާ ތިބޭފުޅުންނަށް މި ގެނެސްދެވުނު މައުލޫމާތަކީ ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި މުހިއްމު އަގުހުރި މައުލޫމާތުކޮޅެއް ކަމަށް ވެގެން ދިޔަ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ޝައުގުވެރިކަމާއެކު އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލަނީ އާދައިގެ މަތިން އަޅުމެން ކޮންމެ ހަފްތާއަކު ވެސް ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދޭ އެރޭގެ އަޅުމެން އެ ވާހަކަ ދައްކާލާ މައުޟޫއާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ރިޕޯޓުން. މިރޭގެ ޚާއްޞަ ރިޕޯޓުގަސް ތިބޭފުޅުންނާ ހަމަ އަގުހުރި މައުލޫމާތުކޮޅެއް ލިބިގެން ދާނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ޝައުގުވެރިކަމާއެކު އަޅުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރިކަން އެދެން. އައްސަލާމު ޢަލައިކުމް. 2010 ވަނަ އަހަރުގެ ފަހަށް ބަލާނަމަ، މަގުމަތީގެ ގަވާއިދުތަކާ ޚިލާފްވެގެން، އަހަރަކު އެވްރެޖްކޮށް 25 ހާހަށްވުރެ ގިނަ މީހުންނަށް އެކިކަހަލަ ފިޔަވަޅުތައް އަޅަން ޖެހޭ. އަދި މަގުމަތީގެ އެކްސިޑެންޓްތަކުގަ މަރުވާ މީހުންގެ އަދަދު ވަނީ އަހަރުން އަހަރަށް މަތިވެފަ. މި ކަންކަމުން ފާހަގަވަނީ މަގުމަތީގެ ގަވާއިދުތަކާ ޚިލާފްވާ މީހުން އިތުރުވާކަން. މާލޭގެ މަގުމަތީގެ ހާލަތު ހުރިގޮތުން މަގުގެ ރައްކާތެރިކަމަށް ކޮންމެ ފަރުދަކުވެސް ޒިންމާ ނަގަން ޖެހޭ. ކޮންމެ މީހަކުވެސް ފަރުދީ ގޮތުން ސަމާލުވެ ރައްކާތެރިވާން ޖެހޭ. ޚާއްޞަކޮށް ކުޑަކުދިންނާއެކު މަގުމައްޗަށް ނުކުންނައިރު، އެކުދިންގެ ބެލެހެއްޓުންތެރިން ނަގަން ޖެހޭ ޒިންމާ ބޮޑު. ތިމާޔާ ތިމާގެ ބެލެހެއްޓުމުގެ ދަށުގަ ހުރި ކުޑަކުއްޖާގެ ސަލާމަތަށް ސަމާލުވާން ޖެހޭ. މަގުމައްޗަކީ ދުވަހުގެ ދިރިއުޅުމާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ތަނެއް. ކޮންމެ ދުވަހު ކުޑަކުދިން ސްކޫލަށް ގެންދިއުމަށާ އެނޫން ބޭނުންތަކުގަ ސައިކަލްގަ ކުޑަކުދިން ގޮވައިގެން ދަތުރު ކުރަން ޖެހޭ ބެލެނިވެރިން އެބަ ތިބި. ހަމަ މިގޮތަށް ފައިމަގުގަ ކުޑަކުދިން ގޮވައިގެން އެއްތަނުން އަނެއްތަނަށް ދާން ޖެހޭ ކިތަންމެ ބަޔަކު ތިބޭކަން ކަށަވަރު. ކުޑަކުއްޖަކާއެކު ދުއްވާ އެއްޗެތީގަ ނުވަތަ ފައިމަގުގަ މަގުމައްޗަށް ނުކުންނައިރު، ކުޑަކުއްޖާގެ ރައްކާތެރިކަމާމެދު އެންމެ ބޮޑަށް ސަމާލުވާން ޖެހޭ ފަރާތަކީ ހަވާލުވެ ހުންނަ ބޮޑު މީހެއް. ތުއްތު ސިކުނޑިތަކަށް ވިސްނައިގަންނަން ނޭނގޭ އެތައް ކަމެއް މި ހަލަބޮލި މަގުތަކުގަ ހިނގާއިރު، ބެލެހެއްޓުންތެރިޔާގެ ސިކުނޑިން ވަށައިގެންވާ މާހައުލަށް ހޭލަން ޖެހޭ. ހިނގާފާ އުޅޭއިރު ދުވާރު ހިޔާރުކުރުމާ، މަގާވީ ފަރާތަށް ކުޑަކުއްޖާ ނުބެހެއްޓުމާ، މަގު ހުރަސްކުރުމުގަޔާ، މަގުމަތީގަ ހޭދަކުރާ ކޮންމެ ވަގުތެއްގަ، މަގުމަތީގެ އަދަބުތަކާ، ގަވާއިދުތަކަށް ސަމާލުވުމާ، ކުޑަކުއްޖާ ކުއްލިއަކަށް ކޮށްފާނެ ހަރަކާތްތަކަށް ސަމާލުވާން ޖެހޭ. ސައިކަލް ފަދަ ހާމަ ވެހިކަލްތަކުގަ ކުޑަކުދިންނާއެކު މަގުމައްޗަށް ނުކުންނަވާއިރު، ދަރިފުޅުގެ އުމުރާ ގުޅޭ، ދަރިފުޅަށް ރައްކާތެރިކަން ލިބޭ ފަދަ ބެލްޓެއް އެޅުމާ، ސްޕީޑް ލިމިޓަށް ސަމާލުކަން ދީގެން ދުއްވުމާ، މަގުމަތީގެ އަދަބުތަކާ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުމާ، މަގުމަތީގެ އުޅަނދުތައް ބޭނުންކުރާ އެހެން ފަރާތްތަކުން ގަވާއިދާ ޚިލާފަށް ކުރާ އަމަލުތަކަށް ސަމާލުވެ ހުންނަން ޖެހޭ. މިހާރު ބޭނުންކުރާ ސައިކަލް ފަދަ ގިނަ ވެހިކަލްތަކަކީ، އޭގެ ކޮންޓްރޯލް ދުއްވާ މީހާގެ އަތުން ކޮންޓްރޯލް ކުރާ ގޮތަށް ހުންނަ ތަކެތި ކަމަށް ވުމުން، ކުޑަކުދިންނާއެކު ދުއްވާއިރު އެކަމަށް ބޮޑު ސަމާލުކަމެއް ދޭން ޖެހޭ. އެއްވެސް ބޭނުމެއްގަ ސައިކަލް މަޑުކޮށް ހޭދަކުރާ ވަގުތުގަ ކުޑަކުއްޖަކާއެކު އިންނެވިނަމަ، ކުޑަކުއްޖާ ކޮށްފާނެ ހަރަކާތަކަށް ސަމާލުވެ، އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން މުހިއްމު. ބައެއް ފަހަރު ސައިކަލް މަޑުކޮށްލާ ވަގުތު، ތުއްތު ކުއްޖާ ހުންގާނުގާ ހިފާ ސްޕީޑް ދިނުން ފަދަ ކަންކަމުގެ ތެރެއިން ވެސް ނުރައްކާތެރި ކަންކަން މެދުވެރިވެފަ އެބަހުރި. ވެހިކަލަށް ކުއްޖާ އެރުވުމާ ބޭލުމުގާވެސް މަގުމަތީގެ ހާލަތަށް ސަމާލުކަން ނުދެވުމުގެ ސަބަބުން އެކްސިޑެންޓް ހިނގާފައިވޭ. ކުޑަކުދިންނަކީ މައުސޫމް ބައެއް. އެކުދިންގެ ޅަ ސިކުނޑިތަކަކީ ވަށައިގެންވާ މާހައުލުގަ ހިނގާ ގިނަ ކަންކަމާމެދު ސަމާލުކަން ނުދެވޭފަދަ ތުއްތު ސިކުނޑިތަކެއް. އެހެންކަމުން، މަގުމަތި ބޭނުންކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް މަގުމަތީގަ ހަރަކާތްތެރިވާ ކުޑަކުދިންނަށް ސަމާލުކަން ދޭން ޖެހޭ. އެހެން މީހުންގެ ބެލެހެއްޓުމުގެ ދަށުގަ ހުންނަ ކުއްޖާޔާ މެދުވެސް ފަރުވާތެރިވާން ޖެހޭ. ޚާއްޞަކޮށް، ސްކޫލްތައް ކައިރި ސަރަހައްދުގަ މީހުން ގިނަ ވަގުތުތަކުގަ ސްކޫލަށް އައިސް ގޮސްވާ ވަގުތުތަކުގަ އެ ސަރަހައްދު އެކި ބޭނުންތަކުގަ ބޭނުންކުރާ ފަރާތްތަކުން ކުޑަކުދިންގެ ރައްކާތެރިކަމަށް ސަމާލުކަން ދޭން ޖެހޭ. ބައެއް ފަހަރު ބައެއް ޒުވާނުން ސްކޫލް ސަރަހައްދުތަކުގަ ކުދިންނާ މީހުން ގިނަ ވަގުތު އެކަމަށް ސަމާލުކަމެއް ނުދީ، ބާރު ސްޕީޑްގަ ބަނޑިބަޑި ލައްވަމުން ދުއްވުމުގެ ސަބަބުން ނުރައްކާތެރި ހާލަތްތައް ކުރިމަތިވެފައިވޭ. މަގުމަތީގެ ކާރުބާރު ބޮޑުވާ ވަގުތު ތިމާ ކިތަންމެ ކުޅަދާނަ ނަމަވެސް، މީހެއް ކޮށްލާ ކަމަކުން އެހެން މީހުންނަށް ސިހުން ލިބި، އެހެން މީހުންނަށް ބޭއިޚްތިޔާރުގަ ކުރެވޭ ހަރަކާތްތަކުގެ ސަބަބުން ވެސް ނުރައްކާތެރި ހާލަތެއް ކުރިމަތިވުމަކީ އެކަށީގެންވާ ކަމެއް. ކުއްލިއަކަށް ދިމާވާ މިފަދަ ވަގުތެއްގަ ހުދު ތިމާޔަށްވެސް އޮންނާނީ ތިމާގެ ކުޅަދާނަކަމާ ހުޝިޔާރުކަން ނުދެއްކިފަ. މަގުމަތީގެ އެކްސިޑެންޓްތަކުގެ ޝިކާރައަކަށް ކުށެއްނެތް އެތައް ކުޑަކުދިންތަކެއްވެ، ފުރާނައަށް ނުރައްކާވެފަ ވާކަން އެއީ ސަމާލުވެ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެންމެންވެސް އަޅަންޖެހޭ ކަމެއް. އިންޖީނުލީ އުޅަނދު ކުޑަކުދިން ދުއްވުމުގެ ސަބަބުން ވެސް ނުރައްކާތެރި ހާލަތްތައް ވަރަށް ގިނަ ފަހަރު ކުރިމަތިވެފައިވޭ. މިފަދަ ތަޖުރިބާތައް ކުރިމަތިވެފަ ވުމާއެކު، މަގުމަތީގެ ހަލަބޮލިކަމުން ކުޑަކުދިން ރައްކާތެރި ކުރުމަކީ ހުރިހާ ފަރުދުން ވެސް ޒިންމާ އުފުލަން ޖެހޭ ކަމެއް. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. އެލައިޑް މޮޓޯ އިންޝުރެންސް ޚިޔާރު ކުރައްވާ. މިހާރު އެއްގަމު އުޅަނދު ވަގަށް ނެގުމުން ލިބޭ ގެއްލުމުގެ ބަދަލު ލިބިވަޑައިގަތުމުގެ ފުރުސަތު. މަގޭ ޑިޓެންޝަން ސަރަހައްދު ބަލާލެވި، ފާހަގަކުރެވޭ ކަމަކީ، ހަތަރު ކުރުޅު ވެހިކަލް ޕާކްކޮށްފަ ހުރުމުން ޓްރެފިކް ފްލޯވުމަށް ދަތިތަކެއް ހުރިކަން. އާންމު ހާލަތު ރަނގަޅު. ރައްކާ.